އަލް ޙިކްމަތު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަލް ޙިކްމަތު މި ޕްރޮގްރާމަކީ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ފޮނުއްވާ ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދިނުމަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަދި އޭގެ އިތުރުން މި ތިބޭފުޅުންނަށް ބޭނުންފުޅުވާނެ ދީނީ އެކި އެކި މަޢުލޫމާތުތައް ވެސް އަޅުގަނޑުމެން މިގެންދަނީ ތިބޭފުޅުންނަށް ގެނެސްދެމުން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެން މިހާރު ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ ހަމައެކަނި މުނިފޫހިފިލުވުމަށްޓަކާ އަޑުއަހާލާފަ ދޫކޮށްލާނެ ވާހަކަ ގޮތުގަ ނެހެއްދެވުމަށް. ސަބަބަކީ ކީރިތި ޤުރުއާނުގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވާފަ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ވާހަކަފުޅުތަކަކީ އެއީ އެއިން ޢިބްރަތް ޙާޞިލު ކުރުމަށް ﷲ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފަވާ ވާހަކަފުޅުތަކެއްކަން. އެހެންވެ، މި ނަބީ ބޭކަލުންގެ ސިޔަރަތުން އަޅުގަނޑުމެންނަށް މި ލިބޭ ފިލާވަޅުތައް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ނުވަތަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ އެ ތަންފީޒު ކުރެވޭތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް މިރޭސް ތިބޭފުޅުންނަށް އެސްއެމްއެސް ކުރެއްވޭނެ. އެސްއެމްއެސް ކުރައްވާނެ ގޮތަކީ އޭއެޗް ޖައްސަވާފަ، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަން ޖައްސަވާފަ، ދެން ސުވާލު ލިޔުއްވާފަ، 450އަށް އެސްއެމްއެސް ކުރައްވާނެ. މި ޕްރޮގްރާމުގަސް ތިބޭފުޅުންނަށް މަޢުލޫމާތު ދެއްވުމަށް ވަޑައި މި ތިއްބެވީ ޑޮކްޓަރ އަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން އަދި ފައްޔާޒް ޢަލީ. ދެބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. އިނގޭތަ؟ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ ދެބަޔަކަށް މި ކުރި ވާހަކަ މި ގެންދަނީ. ފުރަތަމަ އަޅުގަނޑުމެން ވާހަކަކޮޅެއް ގެނެއްސަ، ނުވަތަ ނަބީ ބޭކަލަކާ ބެހޭގޮތުން، ރަސޫލު ބޭކަލާ ބެހޭގޮތުން ވާހަކަކޮޅެއް ގެނެއްސަ، ދެން އަޅުގަނޑު ތިބޭފުޅުން ފޮނުވާ ހުރި ސުވާލުތަކަށް މި ދަނީ. މިރޭސް ތިބޭފުޅުން މި ސުވާލުތައް ފޮނުއްވަންވީ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ސުވާލުތައް ފޮނުއްވާނެ ގޮތް، އެސްއެމްއެސް ކުރައްވާނެ ގޮތް ދަންނަވާލާނަން. އޭއެޗް ޖައްސަވާފަ، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ދެން ސުވާލު ޖައްސަވާފަ، ނަން ޖައްސަވާފަ، 450އަށް އެސްއެމްއެސް ކުރައްވާނެ. އަޅުގަނޑުމެންނަށް މި ބައެއް ފަހަރު ވަރަށް ގިނައިން ސުވާލުތައް މި ލިބޭ ދާތީވެ، އެ ރެޔުން އެ ރެޔަށް އެ ފޮނުއްވާ ސުވާލުތަކުގެ ޖަވާބު މި އަޅުގަނޑުމެންނަށް ގެނެސް ނުދިނުން ވެސް އެކަށީގެންވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވީ ވަރަކުން ހުރިހާ ސުވާލުތަކަށް ވެސް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރާނަން. މިހާ ހިސާބުން ވަގުތު ބޭކާރު ނުކޮށް ޑޮކްޓަރ އަބްދުއްސައްތާރު އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، ކުރީރޭ ވާހަކަ ހުއްޓިފަ އޮތީ އިބްރާހީމްގެފާނުގެ ނިސްބަތް ކުރެވިފައި އިތުރުފުޅުގެ މައްސަލައިގަ އެ ދިފާޢު ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. ހަމައެގޮތަށް މުސްލިމުން ދައްކާ ވާހަކަތައް ވެސް އެ ދެ މާނައިން ހިމެނެންޏާ، ނުވަތަ މާނަ އަބަދުވެސް ދިފާޢު ކުރުމަށް ނެގުމުގެ ވާހަކަ ދައްކާފަ އޮތީ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، إن الله يدافع عن الذين آمنوا، ހަމަ ކަށަވަރުން މާތް ﷲ މުއުމިނުން ދިފާޢު ކުރައްވައި. ދެން ބައެއް މާތް ﷲ މުއުމިނުން ދިފާޢު ކުރައްވާ ގޮތް ކުރީރޭ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ދަންނަވާލިން. އެހެންނަމަވެސް މިއަދުވެސް މައުޟޫގެ މުހިއްމުކަމުން އަދި ހަމަ އެ ބައިތައް ކުޑަކޮށްނަމަވެސް ދަންނަވާލާފަ ކުރިއަށް ދާނީ. ދެން އެރޭ އަޅުގަނޑު ދެންނެވިން އެ އާޚިރަތުގެ ވާހަކަ އެރޭ ކުރީރޭ ދެއްކެވި. މިއަދު އަޅުގަނޑު އިރާދަކުރެއްވި ދުނިޔޭގަ ކިހިނެއްތޯ މާތް ﷲ މީސްތަކުންނަށް ދިފާޢު ކުރައްވަނީ، އެ ވާހަކަގެ ތަފްޞީލް ކޮންމެސް ވަރަކަށް ގެނެސްދޭނަން. އާދެ. އާޚިރަތުގަ ﷲ ތަޢާލާ މުއުމިނުން ދިފާޢު ކުރައްވާ ގޮތުގެ ދަލީލު ކުރީރޭ އެއް ދަލީލަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މި އުއްމަތަކީ ރަޙްމަތް ލެއްވިގެންވާ އުއްމަތެކޭ، މި އުއްމަތުގެ ޢަޒާބު ވެސް މާތް ﷲ ދުނިޔޭގައި ދެއްވާނީ. އަދި ޤިޔާމަތް ދުވަހު ކޮންމެ މުސްލިމަކަށް މުޝްރިކެއް ދެވުމަށްފަހު މާތް ﷲ އަންގަވާނީ މީ ތިބާގެ ފިދިޔައަކީ މިއޭ. އޭގެ މާނައަކީ އޭގެ ބަދަލުގަ މުސްލިމުން ނަރަކަޔަށް ދާކަށެއް ނުޖެހޭނެ. ދެން ހަމަ އެގޮތަށް ރަސޫލު ޙަދީޘް ކުރައްވަނީ ނަރަކައިގަ މުސްލިމުން ﷲ ތަޢާލާ މަރުއްވާނެ ވާހަކަ، އެ މުއްދަތު ހަމަވުމުން ނަރަކައިން ނެރުއްވާނެ ވާހަކަ. އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ﷲ ތަޢާލާ މުއުމިނަކު ކައިރި ކުރައްވާ އޭނަގެ ހުރިހާ ފާފަތައް ފޮރުއްވާލައްވާނެ. އަދި ﷲ ތަޢާލާ އަންގަވާނެ ތިބާއިން އެނގޭ ހެއްޔޭ މިވެނި އެވެނި ފާފައެއް ކުރެވުނުކަން؟ އޭނަ ދަންނަވާނެ އާދޭހޭ. އެމަ އޭނަގެ ހުރިހާ ފާފަޔަކަށް ﷲ ތަޢާލާ އޭނަގެ އިޤްރާރު ހޯއްދެވުމުން ގެންދަވާނެ. ދެން އޭނަޔަށް ހީކުރާނެ ދެން ތިމަންނަގެ ހަމަ މި ހަލާކުވީއޭ މި ހިސާބުން. ދެން ﷲ ތަޢާލާ އަންގަވާނެ ތިމަން ﷲ ތަޢާލާ ދުނިޔޭގަ އެ ފާފަތައް ފޮރުއްވާލެއްވީ، އެހެން މިއަދު ތިމަން ﷲ ތަޢާލާ ތިބާއިން އެ ފާފަތައް ފުއްސަވާ ދެއްވާނަމޭ. އެހެންވީމަ ސިއްރު ކުރުމުގެ މުހިއްމުކަން މީގަ ވިސްނާލަންވީ މުހިއްމު ނުކުތާއަކީ އަސްލުގަ އަޅުގަނޑުމެންގެ ވަރަށް މި ބައެއް ބޭފުޅުންގެ ހުންނަ އާދައެއް އެއީ އަނެކަކުގެ އަގުވެއްޓޭ ކަހަލަ ވީޑިއޯއެއް އެއްޗެއް ފެނިއްޖިއްޔާ އަސްލުގަ ފޭސްބުކަށް އެއްޗެއްސަށް ލުން. އެއީ ވަރަށް ބޮޑު ގޯހެއް ހަގީގަތު. އެހެން ނަހައްދަވާށޭ އެއްވެސް ބޭފުޅަކު. އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މީހަކު އިތުރުކަލޭފާނުގެ އަރިހަށް އައޭ. އެ ބައެއް ރިވާޔަތުގައި އަންނަނީ ވަރަށް މުސްކުޅިއެކޭ، އޭނަގެ ބުމަ ވެސް އޮތީ، ބުމަގެ މަސްގަނޑު ވެސް ހުރީ ލޯމައްޗަށް ވެއްޓިފައޭ. އެހާ މުސްކުޅިއެކޭ. އައިސް ދަންނަވަނީ، ﷲ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، ކަލޭގެފާނު ކީކޭ ހެއްޔޭ ވިދާޅުވާނީ، މީހަކާމެދު އޭނަ ކުޑަވެގެން ކުޑަ ފާފައެއް ނުކޮށެއް ދުލެއް ނުކުރޭ، އަދި ބޮޑުވެގެން ބޮޑު ފާފައެއް ވެސް ދުލެއް ނުކުރޭ، ހުރިހާ އެއްޗެއް ކޮށްފައޭ ހުރީ. އެހެންވީމަ އެމީހަކަށް ތައުބާ ވެވިދާނެ ހެއްޔޭ؟ ދެން ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ތިބާ އިސްލާމް ވެއްޖައިން ހެއްޔޭ؟ އޭނަ ދަންނަވަނީ، ތިމަންނަ ދަންނައޭ، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. ރަސޫލު ޙަދީޘް ކުރެއްވި، ﷲ ތަޢާލާ ތިބާގެ ހުރިހާ ފާފަތަކެއް ފުއްސަވާ، އަދި ﷲ ތަޢާލާ ތިބާގެ ފާފަތައް ހެޔޮ ކަންތައްތަކަށް ބަދަލު ކުރައްވާ ހުއްޓޭ. ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވަނީ، إلا من تاب وآمن وعمل صالحا فأولئك يبدل الله سيئاتهم حسنات. އީމާން ޞާލިޙު ޢަމަލު ކުރާ މީހުން ދަންނައޭ، ﷲ ތަޢާލާ އެމީހުންގެ ނުބައި ކަންތައްތައް ވެސް ހެޔޮ ކަންތައްތަކަށް ބަދަލު ކޮށްދެއްވާނެ. އަބޫ ހުރައިރާގެ ރިވާޔަތް ޙަދީޘެއްގަ ވަނީ، ރަސޫލު ޙަދީޘް ކުރެއްވިއޭ، މީސްތަކުންގެ ތެރެއިން ބައެއް މީހުން ޤިޔާމަތްދުވަހު ހީކުރާނެ ނުވަތަ އެދޭނެ ތިމަންމެންނަށް ގިނައިން ފާފަ ކުރެވުނު ނަމައޭ. ދެން އަޞްޙާބު ބޭކަލުން ދަންނަވާ، ﷲގެ ރަސޫލު އެއީ ކީއްވެގެން ހެއްޔޭ؟ ނުވަތަ އެއީ ކޮން ބައެއް ހެއްޔޭ؟ ޙަދީޘް ކުރެއްވީ އެއީ އެމީހުންގެ ނުބައި ކަންތައްތައް ހެޔޮ ކަންތައްތަކަށް ބަދަލު މާތް ﷲ ކޮށްދެއްވާ މީހުންނޭ. އެމީހުން ހިތަށް އަރާނެ ދުނިޔޭގަ ނުބައި ކަންތައްތައް ގިނައިން ކުރެވުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ދެން އަޅުގަނޑު މި ޙަދީޘްގެ ހަމަ ޞައްޙަ ޙަދީޘެއް. މި ޙަދީޘް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ދަންނަވާއިރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އުޅުއްވާނީ ދެ ބައެއް. އެ ދެ ބައި މީހުން މާނަ ނަންގަވާނީ ވެސް ދެ ގޮތަށް. އެހެންވީމަ އުޅޭ ދެން އެ ބައެއްގެ ހިތަށް އެރި މާނަ ކިހިނެއްތޯ އެރީ ބައްލަވާލައްވަން. އެއްބަޔަކު ހިތަށް ހަމަ ޔަގީނުން އަރާނީ މި ޙަދީޘުން ދޭހަވޭ ފާފަ ކުރުމުގެ މައްސަލައެއް ނެތޭ. އަނެއްބަޔަކު ހިތަށް އަރާނީ މާތް ﷲ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެހެންވީމަ ވިސްނާލާށޭ މި ދެ ބައިގެ ހުރި ތަފާތު. އަސްލުގަ މިއިން ދޭހަވަނީ މާތް ﷲގެ އޯގާތެރިކަން. އެހެން ޙަދީޘެއްގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އަބޫޒަރް ޙަދީޘް ކުރަން ތިމަން ކަލޭގެފާނު ދެނެވަޑައިގަންނަވަމޭ ނަރަކައިން އެންމެ ފަހުން ނުކުންނަ މީހާ އަދި ސުވަރުގެއިން އެންމެ ފަހުން ވަންނަ މީހާ އޭނަ ނެރުވުމަށްފަހު ﷲ ތަޢާލާ އޭނަގެ ކުދި ފާފަތައް އޭނަގެ މައްޗަށް ހުށައަޅުއްވާނެ. އޭނަގެ ބޮޑެތި އެއްވެސް ފާފައެއް ހުށައެއް ނާޅުއްވާނެ. ދެން އޭނަ ހުރިހާ އެއްޗަކަށް އިޢުތިރާފްވަމުން ދާނީ. އޭނައަކަށް އިންކާރެއް ނުކުރެވޭނެ އެ ފާފަތަކަކަށެއް. އޭނަ ހުންނާނީ ބިރުން އޭނަގެ ބޮޑެތި ފާފަތައް ހުށައަޅުއްވާފާނެތީވެ. ދެން ހުށައެޅުވުމަށްފަހު ﷲ ތަޢާލާ އަންގަވާނެ މި ހުރިހާ ފާފައެއްގެ ބަދަލުގަ ތިބާއަށް ތިމަން ﷲ ތަޢާލާ އެ ފާފަތައް ހެޔޮ ކަންތައްތަކަށް ބަދަލު ކުރައްވާފީމޭ. ކުރިން އޭނަ ހުރީ އޭނަގެ ބޮޑެތި ފާފަތަކުގެ ވާހަކަ ﷲ ތަޢާލާ އަންގަވާފާނެތީ ބިރުން. އޭނަގެ ހުރިހާ އެ ކުދި ފާފަތައް ހެޔޮ ކަންތައްތަކަށް ބަދަލު ކޮށްދެއްވީމަ އޭނަ ދަންނަވާނެ މިއަޅާގެ ރަސްކަލާކޮ މިތާ އެބަހުއްޓޭ، އަދި ތިމަންނަ ކުރި ފާފަތައް ބައިވަރު އެބަހުއްޓޭ، ވާހަކަތަކެއް މިތަނަކަށް ނާދޭ. އެއްކަލަ ހެޔޮ ބައިތައް ލިބުނީމަ އަދިވެސް ބޭނުންވީ ގިނަ ހެޔޮ ކަންތައް. ދެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހިނިވަރުނަ ކުރެއްވި. ދެން ސުވާލަކީ މިތަނުގަ ކޮބާ ހެއްޔޭ ފައިދާއަކީ؟ މި ނުބައި ކަންތައް ހެޔޮ ކަންތައްތައް ބަދަލު ކުރުމުގެ އޭނަ މިއޮތީ ނަރަކަޔަށް އެންމެ ފަހުންނޭ މި ނެރުއްވީ. މީގަ ވާގޮތަކީ އޭނަގެ ހެޔޮ ކަންތައްތައް ފާފަތައް ހެޔޮ ކަންތައްތަކަށް ބަދަލުކޮށް އޭނަގެ ދަރަޖަ ނަރަކައިގެ އެބަ މަތިވެރިގެން، ސުވަރުގޭގެ މަތިވެރިގެން އެބަދޭ. އެ ފައިދާތަކެއް އެބަ އުޅޭ. ދެން އަޅުގަނޑުމެން އަންނަނީ ދުނިޔޭގެ ބައިތަކަށް. އަންނައިރު ބައެއް ހަނގުރާމަތަކަށް ކުޑަކޮށް އަޅުގަނޑު އަލި އަޅުވާލާނީ. މިސާލަކަށް ބަދުރު ހަނގުރާމަ. ދެން އެއީ ބޮޑެތި ހަނގުރާމަތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ހަނގުރާމަ. އެކަމަށް ހަގީގަތުގަ އެންމެ ފުރަތަމަ ހަނގުރާމައެއް ނޫން އެއީއަކީ. މުޝްރިކުންގެ ގާތްގަނޑަކަށް 1300 ތިބި، މުސްލިމުން ތިބީ 313 ނުވަތަ 314. އެހެންވީމަ ﷲ ތަޢާލާ މަލާއިކަތުންނަށް އަންގަވަނީ، إذ يوحي ربك إلى الملائكة، ކަލޭގެފާނު ވެރިރަސްކަލާނގެ މަލާއިކަތުންނަށް ވަޙީގެ ޒަރީޢާއިން އަންގަވައޭ، أني معكم، ތިމަން ﷲ ތަޢާލާގެ އެހީތެރިކަން ވަނީ ތިޔަބައިމީހުންނާ އެކީގައި، فثبتوا الذين آمنوا، ތިޔަބައިމީހުން މުއުމިނުންތައް، ތިޔަބޭކަލުން މުއުމިނުންތައް ފައިތިލަތައް މައިދާނުގަ ސާބިތު ކުރައްވާށޭ. سألقي في قلوب الذين كفروا الرعب، ތިމަން ﷲ ތަޢާލާ ކާފިރުންގެ ހިތްތަކަށް ބިރުވެރިކަން ވައްދަވާ ހުށީމޭ. މީގަ ވާގޮތަކީ އަސްލު ހަނގުރާމަމަތީ މި މަރުވަން މި ދަނީ، މަރު ކުރިމަތީގަ މިތި ކޮންމެ އިންސާނަކުވެސް ބިރުގަންނާނެ. އެއްވެސް އިންސާނަކު އަސްލުގަ މަރުވާކަށް ބޭނުމެއް ނުވާނެ ހަގީގަތުގަ. އެހެންވެގެން މީގަ އެކެއްޗަކީ އަޅުގަނޑު މި ދޭހަވާ އެއްޗަކީ އަސްލުގަ މުހިއްމު ޕޮއިންޓެއް މި ސިފައިން. ސިފައިން އެބަޖެހޭ އަސްލުގަ މި ދީނީ ކަންތައްތައް ވަރަށް ރަނގަޅުވާން. އެއީ ހަނގުރާމަމަތީ މައިދާނުގަ ހިފަހައްޓާލާ އެއްޗަކީ އީމާންކަން. ދީން ދެއްތޯ؟ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މި ﷲ ތަޢާލާއާ ބައްދަލުކުރަން އެދޭ މީހުންނާ ﷲ ތަޢާލާ ވެސް ބައްދަލުކުރުމަށް އެދިވޮޑިގަންނަވާނެ، ކުރެއްވުމަށް އެދިވޮޑިގަންނަވާނެ. ދެން އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންމެންގެ ތެރޭ އެކަކުވެސް މަރުވާކަށް ނޭދެމޭ. ޙަދީޘް ކުރެއްވީ އެ މަރު ވާން ކައިރިވީމަ ދެން އެމީހުންނެއް ބޭނުމެއް ނުވާނެ މިކޮޅަށް އަންނާކަށެއް. ދެން ވާނީ މާތް ﷲއާ ބައްދަލު ކުރުމަށޭ ދެން ބޭނުންވާނީ. އެހެންވީމަ އަސްލުގަ މި އެއްވެސް އިންސާނަކު މަރުވާކަށް ބޭނުމެއް ނުވާނެ. މަރު ކުރިމަތީގަ ހިފަހައްޓާލާ އެއްޗަކީ ހަމަ އިންސާނާގެ އީމާންތެރިކަން. ހަމަ އެހެން ހަމަ އެ ހަނގުރާމައިގެ ގޮތުން ﷲ ތަޢާލާ وما جعله الله إلا بشرى، އެއީ މަލާއިކަތުން ފޮނުއްވާނެ ކަމަށް ﷲ ތަޢާލާ ވަޢުދުވެވޮޑިގަތް. ﷲ ތަޢާލާ އަންގަވަނީ މަލާއިކަތުން ފޮނުއްވާނެ ކަމުގެ ޚަބަރަކީ ހަމަ ތިޔަބައިމީހުން ހިތްހަމަޖައްސާލުމަށްޓަކައި، وما النصر إلا من عند الله. އެ މަދަދަކީ، ކާމިޔާބީއަކީ ﷲ ތަޢާލާ ޙަޟްރަތުން އަންނަ އެއްޗެކޭ. އެހެންވީމަ މަލާއިކަތުން ވެސް މި ﷲ ތަޢާލާ ދުނިޔޭގަ އެހީތެރިވޮޑިގަންނަވާ ގޮތް. އިބިލީސް ހުރީ ސުރާޤާ ބުނު މާލިކްގެ ސިފައިގަ އަބޫ ޖަހުލު ކައިރީގަ. މި ސުރާޤާ މި ބުނަނީ މި وقال لا غالب لكم اليوم من الناس وإني جار لكم، ތިމަންނަވެސް މީ ތިޔަބައިމީހުން ތެރެއިން ކައިރިން ތިޔަބައިމީހުން ދިފާޢު ކުރުމަށްޓަކައި. މިއަދު ތިޔަބައިމީހުންނޭ މޮޅުވާނީ. فلما تراءت الفئتان نكص على عقبيه، ދެ ލަޝްކަރު ބައްދަލުވެ، މި ސުރާޤާ، މި އިބިލީހަށް ފެންނަ ފަރާތް މަލާއިކަތުން ވަޑައިގަންނަވާ ތަން. އެހެންވީމަ ފަހަތަށް ދަމުން ދަމުން މި ބުނަނީ وقال إني أرى إني بريء منكم. އިބިލީސް ބުނަނީ ތިޔަބައިމީހުން ތި ކުރާ ކަންތަކުން ތިމަންނަ ބަރީއުވެއްޖައީމޭ. إني أرى ما لا ترون إني أخاف الله، ތިމަންނަ މި މައިދާނު އެބަ ފެނޭ ތިޔަބައިމީހުންނަށް ނުފެންނަ އެތައް ބަޔަކު. إني أخاف الله، ތިމަންނަ ﷲ ތަޢާލާ ދެކެ ބިރުގަންނަވޭ. އެހެންވީމަ އަސްލުގަ މި ދުނިޔޭގަ އެހީތެރިކަން މިއޮތީ މުސްލިމުންނަށް އައިސް މުސްލިމުން މާތް ﷲ ދިފާޢު ކުރެއްވި. ދެން އަޅުގަނޑު މި އަންނަނީ އުހުދު ހަނގުރާމައެއް. އުހުދު ހަނގުރާމައިގެ މި ވާގޮތަކީ އެއްބަޔަކު ވިދާޅުވަނީ ބައްޔޭ މުސްލިމުން ވީ، އަނެއްބަޔަކު ވިދާޅުވަނީ އެއްވަރޭ. އެކަމަކު މިތަނުގަ ކުޑަ މައްސަލައެއް އެބައުޅޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރުފުޅަކާ ޚިލާފުވެވުން މީގަ ހިނގި. އެހެންވީމަ ވަރަށް ހިތްދަތިވާ ގޮތްވެސް ވި. އަނަސްގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަނި ވަޑައިގަތޭ އުހުދު ހަނގުރާމައިގެ ދުވަހު. ހަމައެކަނި އަންޞާރު އިތުރު އެކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި އަންޞާރު ބޭކަލުންގެ ހަތް ބޭކަލުންނާ ޤުރައިޝްގެ ދެ ބޭކަލުންނާއި. ދެން މުޝްރިކުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއީ ދެވަނަ ބުރުގަ، ފުރަތަމަ ބުރުގަ މުސްލިމުން މޮޅުވެފަ އޮތީ. ދެވަނަ ބުރު ޚާލިދު ބިން ވަލީދު އެނބުރި އައިސް ހަމަލާ ކުރުމުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހަމަލާ ކުރަން އަންނަން ފެށީމަ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަންމެންގެ ފަރާތުން ކާކު ހެއްޔޭ ދިފާޢު ކުރައްވާނީ؟ އެ މީހަކަށް ސުވަރުގެ އެބަހުއްޓޭ ނުވަތަ ތިމަން ކަލޭގެފާނު އެކުގަ ސުވަރުގޭގަ ވާނެ. އަންޞާރު ބޭކަލުން ފަހަރަކު ބޭކަލަކު، ފަހަރަކު ބޭކަލަކު ގޮސް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދިފާޢުގަ ޝަހީދު ވެއްޖެ. އެންމެ ފަހުން ހުންނެވި ހަތްވަނަ ބޭކަލަކީ ޢުމާރާ ބުނު ޔަޒީދު. އެ ބޭކަލަކު ވެސް ހަނގުރާމަ ކުރަމުން ކުރަމުން އައިސް ޒަޚަމްތައް ގިނަވެގެން އަމިއްލަޔަށް ބާރު ދެރަވެގެން ވެއްޓުނު ކަމަށް ވަނީ. އެ ދުވަހު ޠަލްޙާ އަސްލުގަ ވަރަށް ބުރަ މަސައްކަތް ކުރެއްވި. ޠަލްޙާގެ އަތް ވާވި ކަމަށް ވަނީ. އެއްބަޔަކު ވިދާޅުވަނީ ދެ އިނގިލި ބުރިވެގެން ވެސް ދިޔައޭ. ޠަލްޙާގެ އަތް އެ ދުވަހު ވާވެގެން ދިޔައީ. ދެން ޠަލްޙާ ވިދާޅުވަނީ މި ހައްސިޔަ އެއްކަލަ ތަދުވެގެން ދެން އަނގައިން މި އެ ލަފުޒު ނުކުތީ. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ޠަލްޙާ ބިސްމިއްލާހިއޭ ވިދާޅުވި ނަމަ، މަލާއިކަތުން ޠަލްޙާ މީހުން ބަލަބަލާ ތިއްބާ، މަލާއިކަތުން ޠަލްޙާ މައްޗަށް އުފުއްލަވާނެތީ. އެހެންވީމަ ޠަލްޙާ ވަރަށް މަސައްކަތް ކުރެއްވި އެ ދުވަހު. ދެން ކޮންމެއަކަސް އެ ދުވަހު މިއޮތީ ގޯހެއް ހެދިފަ. ދެން އިމްތިޙާނުތަކާ އެއްޗެއް އަބަދުވެސް އަންނާނެ. މީގަވެސް ދެން އަޞްޙާބު ބޭކަލުންގެ އެތައް ބޭކަލަކު ޝަހީދުވެގެން ދިޔަ މި ހަނގުރާމަ އުސޫލެއް ގޮތުން މި އެއްވަރުވި ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ﷲ ތަޢާލާ ޤުރުއާނުން އަންގަވަނީ، "ولا تهنوا في ابتغاء القوم." ތިޔަބައިމީހުން ފަރުވާ ކުޑަ ނުކުރާށޭ، އެ ޤައުމުގެ އެ މުޝްރިކުން ފަހަތުން ދިޔުމުގަ، "إن تكونوا تألمون فإنهم يألمون كما تألمون." ތިޔަބައިމީހުންނަށް ތަދުވެއްޖެ ހަމަ އެފަދައިން އެބައިމީހުންނަށް އޮތީ އެ ގެއްލުންތައް ލިބިފައޭ. ދެން ކޮންމެއަކަސް މިޔަކު މާބޮޑު ފާހަގަކޮށްލޭ ކަމެއް ނެތް. އަސްލުގަ ވެސް މިތަނުގަ ފާހަގަކޮށްލި މި ސަބަބަކީ މި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރުފުޅާ ޚިލާފުވުމުން ލިބޭ ގެއްލުމުގެ ވާހަކަ. ޑޮކްޓަރ، މި ހިސާބުން އަޅުގަނޑު އަނެއް ސުވާލުކޮޅަކަށް ދާން. އިނގޭތޯ މި ދެންމެ އިޝާރާތް ކުރެއްވި ދެ ވާހަކަ އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ދަންނަވާލާނަން މިހާރު. ބައެއް ފަހަރު މުޖްތަމަޢުގަ ތިބޭ ބައެއް މީހުން އެ ފާޙިޝް ޢަމަލުތައް ކުރީމަ، އެކަން އެނގިގެން މި ވަރަށް ގިނަ މި ސޯޝަލް މީޑިއާގަ އަދި މީޑިއާތަކުގެ ޒަރީޢާއިން އެއްޗެތައް މި އާއްމުންނަށް އާއްމު ކުރޭ ދެއްތޯ؟ ދެންމެ ތި ވިދާޅުވި ގޮތަށް ބައެއް ފަހަރު ފޭސްބުކް ތަންތަނުގަސް ލާ ހަދާ. މިހާރު ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރަނީ، "إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا." މިހާރު އެއީ ފާޙިޝް ކަންތައްތައް ހަގީގަތުގަ ދެއްތޯ؟ މިވެނި މީހަކު މިވެނި ކަމެއް ކުރިޔޭ، އެވެނި މީހަކު އެވެނި ކަމެއް ކުރިޔޭ. މި އެކަންތައްތައް ނޭނގޭ މީހުންނަށް ވެސް އެކަންތައްތައް މި އަންގަނީ. މިވެނި ކަމެއް ވެއްޖެ، އެވެނި ބޮޑެތި ފާފަތަކަށް އަރައިގަންނަ މީހުންގެ ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކަނީ. އެ ފާފަތައް އެ ކުރުމަށްޓަކާ އެހެން މީހުންނަށް ހިތްވަރު ލިބޭ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ މީ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫން. ދެން ދެވަނަޔަށް އިޝާރާތް ކުރެއްވި މި އެ ޙަދީޘުގެ މާނަ އިނގޭތޯ. ބައެއް ބޭފުޅުން މިވަރުތައް ނަންގަވާފަ އަނެއް ބޭފުޅުން މިކަން އެކަމް އެ ޙަދީޘް ވެސް އަޅުގަނޑުމެންނަށް ބޮޑަށް ރަނގަޅީ އޭގެ ރަނގަޅު މާނަ ނެންގެވިއްޔާ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަވެރިކަން އަޅުގަނޑުމެން މައްޗަށް، އިންސާނުން މައްޗަށް ﷲ އޯގާވަންތަވެވޮޑިގަންނަވާ ވާހަކަ. ކޮންމެ އޭގެ މާނަޔަކީ ފާފަތައް ކުރާށެކޭ ނޫން. ފާފަތައް ގިނަވީމާ މި ޤިޔާމަތްދުވަހު ރަނގަޅު ވާހަކައެއް ނޫން. އެކަމަކު އޭގެ އަސްލު މުރާދަކީ ބައެއްފަހަރު ބައެއް މީހުންނަށް އެހެން ވެދާނެ. އެހެންނަމަވެސް އޭގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން ވެސް އެކަލާނގެ އަޅުތަކުންނަށް އޯގާވަންތަވެވޮޑިގެން އެ ކަންތައްތައް ވެސް ﷲ އެގޮތަށޭ ކޮށްދެއްވާނެ. މި ދެ ވާހަކަ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރަން. މި އަޅުގަނޑު ހީވަނީ އޭގަ މި ފަހު ވާހަކައިގަ ތި އިޝާރާތް ކުރެއްވި މި ތަންކޮޅުގެ މުހިއްމު ކަމަކަށް މި ވަނީ. އެއީ މި އަޅުގަނޑުމެން މި އިންސާނުންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން ތިބޭނެ. އެ ޙަދީޘްގަ އޮންނަނީ މި ކޮންމެ އާދަމުގެ ދަރިއެކޭ ވެސް ފާފަ ކުރެވޭނެ މީހެކޭ. އަދި އޭގެ އިތުރުން މި ﷲ އަށް ރުޖޫޢަ ނުވެވި ފާފައިގަ ތަންކޮޅެއް ގިނަ ދުވަސް ވެފަ ތިބޭ މީހުން ވެސް އުޅޭނެ. ނޫނީވިއްޔާ އެ އަޅުކަމުގެ ތެރެއަށް ނުވަދެވޭ މީހުން ވެސް އުޅޭނެ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ އެމީހުންނަށް އެބަ އެނގެން ޖެހޭ މަގެއް އޮތްކަން، މި މަގަކީ ކުރިން ކުރެވުނު ހުރިހާ ފާފައެއް ހެޔޮކަމަށް ބަދަލުވާނެ ކަމެއްކަން. އެހެންވީމަ އެ މާތް ﷲ އަށް ރުޖޫޢަވުމަށް ނުވަތަ ތައުބާވުމަށް މަގުފަހިވާ، ތައުބާ ވީމަ މި ކަންތައްތައް މި ބަދަލުކޮށްދެއްވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އެ މި މަގު އޮންނަކަން އެ މި 100 މީހުން މަރާލި މީހާގެ މައްސަލަ ވެސް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އޮންނަނީ ޙަދީޘް ކުރައްވާފަ. އެކަކު ކާރިއަށް ދިޔާމަ އޭނަ ބުނަނީ ތައުބާއެއް ނުވެ، ނެތޭ. ބުނީ 99 މީހުން މަރާލާފަ ދެން 100 ވަނަ މީހާ، އެމީހާސް މަރާލި. މަރާލާފަ ދެން އެކަމަ އޭނަގެ ހެޔޮ ނިޔަތް އޮވެގެން ތައުބާޔަށް މާތް ﷲ އަށް ރުޖޫޢަވާން އެދޭކަން އޭނަ ހިޖުރަ ކުރުމުގެ ތެރޭގަ ނިޔާވީމަ، މަރުވީމަ އޭނަ އެ މާތް ﷲ މި ހެޔޮގެ ސުވަރުގެ ވެއްދެވި ކަމަށް އެ އަންނަނީ. އެހެންވީމަ، މީގަ އެންމެ މުހިއްމު ތަންކޮޅަކީ ﷲ ގެ އޯގާވަންތަވެރިކަން އެބައޮތްކަން. އެހެންވީމަ، މީގެން މަޙްރޫމް ވެފަވާ މީހުން، ހެޔޮކަންތައްތަކުން ދުރުވެފަވާ މީހުން، ފާފަތަކަށް އަރާގަނެވިފަވާ މީހުން، އެއްގޮތަކަށް ވެސް މި އެކަމަށް އުއްމީދު ކަނޑާނުލާ، މި ރުޖޫޢަވާން އެބަ ޖެހޭ. އޭރުން ކުރިން ދިޔަ ހުރިހާ ކަމެއް މައްސަލައެއް ނެތް. މި 20 އަހަރު ވިޔަސް، 40 އަހަރު ވިޔަސް، 50 އަހަރު ވިޔަސް، އެ ހުރިހާ ކަމެއް ހެޔޮކަމަކަށް، ހެޔޮކަންތައްތަކަށް މާތް ﷲ ބަދަލުކޮށްދެއްވޭ އެބަ. އެ މި އޭނަގެ ހެޔޮކަންތައްތައް. ރަނގަޅު ތައުބާއަކުން ދެއްތޯ، އިޚްލާޞްތެރި ދެން ތައުބާ. މި އިޝާރާތް ކޮށްލައްވާފަ އަނެއް ތަންކޮޅަކީ މި ފާފަތައް މީގެ ވާހަކަ ދެއްކުން. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ދެންމެ ތި އިޝާރާތް ކުރެއްވި އާޔަތް ބާވާލެއްވީ މި ފާފަ ކުރާތީކީ ނޫން. ފާފަ ކޮށްގެން އެ މައްސަލަ ހިނގާތީކީ ނޫން. ދޮގު ތުހުމަތެއް އެޅުވި މައްސަލާގަ. އެއީ އާއިޝަތުގެފާނާ މެދު ދޮގު ތުހުމަތު އެޅުވި ޤިއްޞަތުލް އިފްކުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން މާތް ﷲ ވަޙީ ކުރެއްވަނީ. އެހެންވީމަ ތަފްސީރުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ބައެއް ބޭފުޅުން ވިދާޅުވެފަ އެބަހުރޭ، އެގޮތަށް ތުހުމަތުކޮށް ހެދުމަކީ އެއީ ފާފަގެ ވާހަކަ މުޖްތަމަޢު ތެރޭގަ ދެކެވުމަކީ ފާފަޔަށް މި ފާފަ ފެތުރުމަށް އެދުން ކަހަލަ ކަމެއް ގޮތުގައި މި އޮންނަނީ. އެހެންވީމަ އެކަހަލަ ވާހަކަ ދެއްކުން އަސްލު އެއީ ކަމުދާ ކަމެއް ނޫނޭ. އިނގޭތޯ؟ އެ އާޔަތުގެ ތެރޭ ފެތޭނެ. ދެން ހަމަ އެއާ ގުޅިގެން މި ކުރިން މި ޑޮކްޓަރ އަފްސާރު އިޝާރާތް ކޮށްލެއްވި މި މި ފާފަ ކުރެވުނީމަ ފޮރުވިފަވާ ވާހަކަ، ޤިޔާމަތްދުވަހު މާތް ﷲ ވަޙީ ކުރައްވާނެ ކަމަށް ބައެއް ޙަދީޘްތަކުގައި އެބަ އާދޭ. ދުނިޔެމަތީގަ ތިމަން ﷲ ތިބާޔަށް ފޮރުވި ފަދައިން މި ޤިޔާމަތްދުވަހުވެސް މާފްކޮށްދީފީމޭ، ފޮރުވާލާފީމޭ. ހަމަ އެގޮތަށް މިހެން ޙަދީޘެއްގައި އެބައޮވޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ، އެންމެ ނުބައި މީހުންނަކީ މި އެ މީހުން ކުރެވޭ ފާފަތައް މާތް ﷲ ފޮރުވާފަ ވަނިކޮށް، ފާޙިޝް ކަންތައްތައް، ގޯސް ކަންތައްތައް ފޮރުވާފަ ވަނިކޮށް، މީހުންގެ ކާރީގަ އެ ވާހަކަ ދައްކާ މީހުންނޭ. އެހެންވީމަ، އެއީ މާފު ނުކުރެވޭނެ މީހުންގެ ގޮތުގަ މި އެ ޙަދީޘްގަ ވާރިދުވެގެން ވަނީ. އެހެންވީމަ، އެބަ ޖެހޭ އަޅުގަނޑުމެން އެ ހުރިހާ ދިމާލަކުން އިސްލާމީ މި މިންގަނޑުގެ ތެރޭގަ މަސައްކަތް ކުރެވޭތޯ ބަލަން، މި އެ ފެއްތޭތޯ ބަލަން އަޅުގަނޑުމެންގެ ކަންތައްތައް. ޑޮކްޓަރ އެއްޗެއް އިތުރު ކުރަން. މި ދެންމެ ޝޭޚް ގަތުލުގެ ވެސް ވާހަކަ ވިދާޅުވީމަ އަސްލު ގަތުލު މި ވަރަށް ނުރައްކާ އެއްޗެއް. އެ ގަތުލުގައި އޮތް ތިން ހައްގެއް. މާތް ﷲ ހައްގު ފުރަތަމަ އެކެއް. މާތް ﷲ ހައްގު ތައުބާވީމަ ދާނެ. ދެން އޮތީ ވަލީވެރިންގެ ހައްގު. ވަލީވެރިން ހައްގު މިދަނީ އެއްގޮތީ ގިސޯސް ހިފީމަ ނޫނީ ދިޔަ އަދާ ކުރީމަ. ތިންވަނައިން އޮތީ މަގްތޫލުގެ ނުވަތަ މާފް ކުރީމަ. މާފް ކުރީމަ. ތިންވަނައިން އޮތީ މަގްތޫލުގެ ހައްގު. މި ހައްގެއް ކެނޑޭނެ ގޮތެއް ނެތް. ރަސޫލު އެ މާފް ހައްގު ކަނޑަންވީ މީހާ އޮތީ މަރުވެފަ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޤިޔާމަތް ދުވަހު މަގްތޫލު އޭނަގެ ބޯ އަތަށްލައިގެން، ގާތިލުގެ ކަރުގަ ހިފައިގެން، މާތް ﷲ ޙަޟްރަތަށް އޭނަ ގޮވައިގެން ގޮސް ދަންނަވާނެ މިއަޅާގެ ވެރިރަސްކަލާކޮ، ސުވާލު ކޮށްދެއްވާށޭ، ކޮން ކުށެއް އޮވެގެންތޯ ތިމަންނަ މަރާލީ؟ ދެން ސުވާލު މި އަންނަނީ ކިހިނެއް ހެއްޔޭ ބޯ އަތަށްލައިގެން ހިނގާނީ؟ މާތް ﷲ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަވެވޮޑިގެން. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިންވަނަ ތާޅަފިލި ފުމާލި އެއްކޮށް އެއްކަލަ މަޙްޝަރުގެ މައިދާނަށް މީހުން ދާ ވާހަކަ. އެއްބަޔަކު ދާނެ ކޮޅުކޮޅުން ހިނގާފަ ވެސް. އަޞްޙާބު ބޭކަލުން ދެންނެވި ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކޮޅުކޮޅުން ކިހިނެއް ހެއްޔޭ ހިނގާނީ؟ ޙަދީޘްގެ ދެފައި މައްޗަށް ހިނގުމުގެ ކުޅަދުންވަންތަވެވޮޑިގެންވާ ފަރާތަކަށް މީސްތަކުން އެކޮޅުކޮޅުން ހިނގުމުގެ ކުޅަދުންވަންތަވެވޮޑިގެން ވެސް. އެހެންވީމަ ގާތިލު އޭނަގެ ބޯ އަތަށް ލައިގެން، މަގުތޫލު އޭނަގެ ބޯ އަތަށް ލައިގެން ގާތިލު ކަރުގައި ހިފައިގެން ދާނެ. އޭގެ މާނައަކީ ހައްގު ވަރަށް ނުރައްކާ މައްސަލައަކީ ޤަތުލުގެ މައްސަލަ. ތިން ހައްގު. އެހެންނޫނީ އާންމުކޮށް ގިނަ ފާފައިގަ އޮންނާނީ އެއް ހައްގު ނުވަތަ ދެ ހައްގު. މި ތިން ހައްގު އިނީ. ނިމުނީ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ސުވާލަށް ޖެހިލާނަން އިނގޭތޯ؟ ސުވާލަކީ މިހާރަކަށް އައިސް ފަހު އައްތަޙިއްޔާތު ކިޔާއިރު، ތަވައްރުކަށް ތިބުމުގެ ބަދަލުގައި އިފްތިރާޝަށް ތިބޭތަން ވަރަށް ގިނައިން ފެނޭ. މި ދެގޮތުން ކުރެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ މީގެ ތަފްސީލެއް ދެއްވާފާނެތޯ؟ މި ސުންނަތުން ސާބިތުވާ ގޮތުން ހަތަރު ރަކުޢަތުގެ ނަމާދުގަ މި ފަހު ރަކުޢަތުގަ މި ފަހު އައްތަޙިއްޔާތަށް އިންނަގޮތް އަޅުގަނޑުމެން މި ކުރީގަ މި ކިޔާ މި އެގޮތަށް އިނުން، ތަވައްރުކަށް އިނުން. އެހެންވީމަ، މި އެކަމު މިހާރު އަޅުގަނޑުމެންގެ ބައެއް ހާލަތްތައް މި ބައެއް ފަހަރަށް ސަފު މާ ކާރި މި ވާހަކަ ވަރަށް ބޮޑަށް ފިތިގެން ހެދީމަ، އެ ސުންނަތަށް ޢަމަލު ނުކުރެވޭ އެބަދޭ. އެހެންވީމަ، މި ނަމާދަށް އޭގެ ޒާތުގެ މައްސަލައެއް ނޫން އެއީކީ. އިނގޭތޯ؟ މި ދެގޮތަށް ވެސް އެއީ މި ދެ ރަކުޢަތުގެ މި ފަހު އައްތަޙިއްޔާތުގަ އާންމުކޮށް ހަމަ މި އިފްތިރާޝަށް މި އިންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މި އެއީ ސުންނަތަކަށް ޢަމަލު ނުކުރެވޭ ދަނީ އޭގެ ސަބަބުން. އަޅުގަނޑަށް އެއްކަލަ ހަތަރު ރަކުޢަތާ ތިން ރަކުޢަތާ މި އިންނަން ޖެހެނީ ތަވައްރުކަށް ސުންނަތެކޭ، ސުންނަތްތަކުގެ ތެރޭގަ އިންނާނެ. ރުކުންތަކެއް ފަރުޟެއް ނޫން އެއްޔަކީ. އެ ވާގޮތަކީ މި ހަމަޔަގީނުން ބަރާބަރަށް ސުންނަތްތައް ކުރެވެމުން ދިޔައީ އޭގެ މި ފުރިހަމަ ސަވާބު ލިބޭނެ. ދެން ޝޭޚް ބާކީ ތަފްސީލްތައް ވިދާޅުވެއްޖެ އެއްކަލަ ބައެއް ފަހަރު މާ ކައިރީގަ ތިބެން ފެށީމަ ފަހު އައްތަޙިއްޔާތުގަ އެއް ސުންނަތެއް ޢަމަލު ކުރަން ވެގެން ބޮޑަށް ޢަމަލު ކުރަން އަނެއް ސުންނަތެއް މިދަނީ ދޫވެގެން. އެހެންވީމަ މީގަ އަސްލު ބޮޑަށް ރަނގަޅުވާނީ ހުރިހާ ސުންނަތަކަށް ވެސް ޢަމަލު ކުރެވޭ ގޮތަށް އެ ތިބުން އެންމެ ރަނގަޅުވާނެ. އަޅުގަނޑު އެންމެ ނަމާދުވެސް މި ކުރަނީ ދެއްތޯ، ހަމަ ސުންނަތްތައް ވެސް މި ކުރަނީ ހަމަ ވީހާސް ގިނަ ސަވާބު ހޯދުމަށް، އެހެން ނޫންތޯ؟ އެއް ސުންނަތަކަށް ޢަމަލު ކުރުމަށް ހަދައިގެން އަނެއް ސުންނަތް ނުކުރެވިދާކަމަށް ވަންޏާ ދެން ސަވާބު އެންމެ ފުރިހަމަ ގޮތުގަ ނުލިބިވެސް ހިނގާދާނެ. ދެން އޭގަ މި ބައެއް ފަހަރަށް ދިމާވާ މައްސަލައެއް އެއީ މި ބައެއް މީހުންނަށް އިށީނުމުގަ ހުންނަ އުނދަގޫތައް. އޭގަ މި މައްސަލައެއް ނޫން އެއީކީ. އެއީ ބައެއް މި ބުޚާރީގެ ރިވާޔަތެއްގަ އޮންނާނެ އިބްނު ޢުމަރުގެ ދަރިފުޅަށް ވިދާޅުވަނީ ނަމާދުގަ ފައި ވައްކޮށްލައިގެން އިނީމަ، މި ތަރައްބުޢު އެ ފައި ވައްކޮށްލައިގެން އިނީމަ މި މަނާ ކުރައްވަނީ. ދެން ވާގޮތަކީ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ތަންކޮޅެއް މި މުސްކުޅިވި ފަހުން ފައި ވައްކޮށްލައިގެން ކަހަލަ ގޮތަކަށް އާންމުކޮށް މި އައްތަޙިއްޔާތަށް އިންނަ ގޮތަކަށް ނުއިނދެވޭ. ދެން އިށީނދެވަޑައިގަންނަވަނީ މި ފައި ވައްކޮށްލައިގެން ކަހަލަ ގޮތަކަށް. އިށީންނަވަން ފެށީމަ މި ދަންނަވަނީ ބައްޕާއޭ، ބައްޕަ މިހާރު ކިހިނެއް ވަނީހޭ؟ ކިހިނެއް ވެގެންހޭ ތިހެން؟ ވިދާޅުވަނީ ތިމަންގެ ފަޔަކަށް ތިމަންނައެއް މިހާރު ނުއުފުލޭ. އެހެން މި ބަރުވެގެން ގޮސް އެއްކަ ފައިގެ މައްސަލައެއް ހުންނާތީ އެ ފައިމަތީގަ ނީށީނދެވޭތީވެ މި އެގޮތަށް މި އެހެންވީމަ މި އެއްވެސް ކަހަލަ މި އިށީނުމުގަ ދަތިކަމެއް އެކި ގޮތަށް ހުންނަ މީހުންނަށް އެ މުޅިން އެހެން ހާލަތަކަށް ވެގެން ދާނީ. ދެން އޮތް ސުވާލަކީ މި މިސްކިތްތަކުގަ ސަފު ހަދާއިރުގަ ތަނބުތަކުގެ ދެމެދުގަ ސަފު ހެދުން ދޫކޮށްލާފަ ވަނީ ކީއްވެގެންތޯއޭ؟ މީގެ އަސްލުގަ އެކެއްޗަކީ ސަފު މެދުކެނޑިގެން ދާތީ ދޯ. ޙަދީޘްގައި ތިޔޮމެންނަށް ނަހީ ކުރެވުނޭ ދެ ތަނބު ދޭތެރޭގަ ސަފު ހެދުން. ދެން މީގަ އެކަނި ކުރާ ނަމަ މީހަކަށް ކުރެވޭނެ ދެ ތަނބު ދޭތެރޭގައި ކީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އެއްކަލަ ޖަމާޢަތެއްގަ ސަފު ހަދާއިރު ދެން ކުރިން ވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ ދެ ތަނބު ދޭތެރޭގަ ސަފު ހެދުން މަކުރޫހައޭ. މަކުރޫހަ ކަންތައް ކުރިޔަށް ގޮސް ޢަޒާބެއް ނުލިބޭ، ނުކޮށްފިއްޔާ ސަވާބު ލިބޭނީ. މީގަ ކުރިން ވެސް އަޅުގަނޑުމެން ދަންނަވައިފި މި ވާހަކަ މިސްކިތް، އެ މިސްކިތް އާންމުކޮށް ފުރެންޏާ ދެ ތަނބު ދޭތެރޭގަ ހެދިޔަ ސަވާބެއް އުންޏެއް ނުވާނެ. އެހެންނަމަވެސް އާންމުކޮށް އެ މިސްކިތެއް ނުވެ ފުރޭ. އެހެންވެއްޖެ ބޮޑަށް ރަނގަޅުވާނީ ދެ ތަނބު ދޭތެރޭ އަސްލުގަ ދޫކޮށްލުން އައުލާކަން. ބޮޑީ ދެއްތޯ؟ މި ދެން މީގަ މި ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ބައެއް މިސްކިތްތަކުން، ޚާއްޞަކޮށް އިސްލާމީ މަރުކަޒުގައި އެބަ ދިމާވޭ، މި ދެ ތަނބު ދޭތެރެއެއް ނޫން، އެހެން ވެއްޖީވިއްޔާ އެތާގަ މި ބައެއް ބޭފުޅުން އެ ސަފު ހަދާ ގޮތުން މި މެދު މިސްކިތުން ބޭރު ބައިގަ ހަދާއިރު، އަރިމަތިން ކުރިޔަށް ނާރާ ހަމައެކަނި ދޮރާ ދިމާލުގަ އޮންނަ ސަފު ހަދާލަނީ، ހަދާލީމަ އެތަން އޮންނަނީ ދޫވެފަ. ދެން އެއީ މި ދެ ތަނބު ދޭތެރެ ކަމަށް ވަންޏާ ހަމައެކަނި އެތާގަ ހެދޭނީ މި ހަ ސަފު އިނގޭތޯ. އެއީ ތިން ދޮރާ ދިމާލުގަ، ކޮންމެ ދޮރަކާ ދިމާލުގަ އެ ހެދޭ ދެ ސަފެއް އެކަނި ހަދަން ޖެހޭނެ. އެހެން ސަފެއް އަސްލު ހެދިގެން ނުވާނެ. އެހެންވީމަ މި އޭގަ މި ސަފު ހެދުމުގެ އުސޫލަށް ފެތޭނީ ހަމަ މި މިސްކިތް އެއްކޮށް ފުރެމުން ދާ ގޮތަށް ސަފު ހެދީވިއްޔާ. އެތެރެބައި ފުރުނީމަ ބޭރުބައި ވެސް ހަމަ މި ކުރީ ސަފުން ފެށިގެން ފުރަމުން ދިޔައިމަ އިނގޭތޯ. އެހެންވީމަ މި އެބަ ޖެހޭ އަޅުގަނޑުމެން މި އާންމުކޮށް އެއީ މި ޙަދީޘްގަ އޮންނާނެ، ޙަދީޘް ކުރައްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަބަދުވެސް މި ފުރަތަމަ ސަފު، ދެން މި އެއާ ޖެހިގެން އިންނަ ސަފު، ދެން އެގޮތަށް ފުރަމުން ދާން ކަނޑައެޅިގެން ޙަދީޘް ކުރައްވާފަ ވާތީވެ މިހެން މި ދަންނަވާލީ އިނގޭތޯ. މި އެހެން ސުވާލަކަށް ޖެހިލާނެ އިނގޭތަ؟ މި ސުވާލު އަޅުގަނޑަށް މި ކުރީރޭގަ ބޭފުޅަކު ފޮނުއްވާފައި ސުވާލެއް އަޅުގަނޑަށް އެހާ ރަނގަޅަކަށް މި ސާފެއް ނުވޭ. މި ދަރަނި ނަގާފަ ދަރަނި ދެއްކީ 5 އަހަރުގެ ފަހުންނޭ. އެހެންކަމުގަ ވާނަމަ ފާފަވެރިވާނެތޯ އަޅުގަނޑަށް ހީވަނީ އޭގެ ބޮޑަށް އައިސް އޮތީ. މީގަ ވާގޮތަކީ އެއްކަލަ ވަކި މުއްދަތެއް ކަނޑައަޅާފަ އޮވެއްޖިއްޔާ، އެ މުއްދަތުގަ ނުދައްކައިފިއްޔާ އެ ވައުދާ ޚިލާފްވީ. ހަމަ އޭގެންވެސް އެ އަންނާނެ އެ މުނާފިޤުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް. އެހެންވެސް ވާގޮތަކީ އޭނަ ދަރަނި ދައްކައިފިއްޔާ އެއޮތީ އޭނަގެ ޒިންމާ އަދާ ކުރެވިފަ އެއޮތީ. އެއީކީ މައްސަލައެއް ނޫން. ހަމައެކަނި މި ތަންކޮޅު އަންނަ ވަކި މުއްދަތަކަށް ވައުދުވެފަ އެއްވެސް ސަބަބެއް ނެތި އެ މުއްދަތުގަ ނުދައްކައިފިއްޔާ ވައުދާ ޚިލާފީ ބައި އަންނާނެ. ދެން އަނެކަކަށް ގެއްލުން ވީ ތަން ވެސް އެއީ ވެސް ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް. މިހާރު އޭނަޔަށް ދާނީ ދަރަނީގަ ދެން އަބަދުވެސް ވާނީ ގެއްލުން. އެހެންވެގެން ދަރަނި ދިނީމަ ސަވާބު މި ލިބެނީ. ދެން އެކަމް ވާގޮތީ މިހާރު މި އެއްބަސްވެފަ އޮތް މުއްދަތަށް ހިނގައްޖެ. އެވެސް ބޮޑު ގެއްލުމެއް އަސްލުގަ. އެހެންވީމަ މީވެސް ވިސްނާލަން ޖެހޭ ކަމެއް. ރަސޫލު ޙަދީޘް ކުރައްވަނީ ފުރިހަމަ މުސްލިމުންނަކީ ތިމާގެ އަތުންނާ ފައިންނާ، އަތުންނާ ދުލުން އެހެން މި މުސްލިމުންނަށް އުނދަގޫ ނުކުރާ މީހުންނޭ. ކޮންމެއަކަސް އަނެއް މުސްލިމަކަށް އުނދަގޫ ވެއްޖެ. އެ ހާލަތުގަ އޭނަ އެ މީހެއް ކިބައިން މާފަށް އެދުން އަސްލުގަ ބޮޑަށް އައުލާކަން ބޮޑުވެގެން ވަނީ. އާދެ، އަޅުގަނޑު ވާހަކަ ޖެހިލަމާ ދެއްތޯ އަނެއްކާވެސް. ދެން އަޅުގަނޑުމެން ބަލާލާނީ އަޙްޒާބު ހަނގުރާމަޔަށް. އަޙްޒާބު ހަނގުރާމައިގަ އަސްލުގަ މުޝްރިކުންގެ 10,000، މުސްލިމުން ގާތްގަނޑަކަށް ތިބީ 3000. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، يا أيها الذين آمنوا اذكروا نعمة الله عليكم، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން މައްޗަށް ހުރި މާތް ﷲ ގެ ނިޢުމަތް މަތިން ހަނދުމަ ކުރާށޭ. إذ جاءتكم جنود، ތިޔަބައިމީހުން ކައިރިއަށް ލަޝްކަރުތައް އައި ހިނދު، فأرسلنا عليهم ريحا وجنودا لم تروها، ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ މައްޗަށް، އެހެނީ މުޝްރިކުން މައްޗަށް ބާރުގަދަ ވަޔާ، އަދި ތިޔަބައިމީހުންނަށް ނުފެންނަ ލަޝްކަރެއްވެސް ތިމަން ﷲ ތަޢާލާ ފޮނުއްވީމޭ. މިއޮތީވެސް ހަމަ ﷲ ތަޢާލާގެ އެހީ އައިސްފަ. ދެން އަޅުގަނޑުމެން ބަލާލަނީ މުއުތާ ހަނގުރާމަޔަށް. މުއުތާ ހަނގުރާމަޔަކީ އަސްލު ރޫމީންނާ ކުރެވުނު ފުރަތަމަ ހަނގުރާމަ. އޭގެ މާނަޔަކީ ކްރިސްޓިއަންނާ ކުރެވުނު އެންމެ ފުރަތަމަ ހަނގުރާމަޔަކީ ރޫމީންނާ ކުރި ހަނގުރާމަ. މި ހަނގުރާމައިގަ މުސްލިމީންގެ މި އޮތީ 3000 މީހުން. ކްރިސްޓިއަނުންގެ އަދަދަކީ 2 ލައްކަ. 3000 މީހުންނަށް 3000 މީހުންނަށް 2 ލައްކަޔަށް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފޮނުވި ޤާޞިދެއް ސިޓީ ހިފައިގެން ދިޔަ މީހަކު ރޫމީން ހެދި ގޮތަކީ މަރާލީ. އެ ޒަމާނުގަ މީ ގަބޫލު ނުކުރެވޭ ކަހަލަ ބޮޑު ކުށެއް އަސްލުގަ. މީ މާފު ނުކުރެވޭ ވަރުގެ ކުށެއް. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ފޮނުއްވި 3000 ބޭކަލުންގެ ލަޝްކަރެއް. ޙަދީޘް ކުރެއްވި ލަޝްކަރުގެ މި ކޮމާންޑަރަކީ ޒައިދު ބުނު ޙާރިސާއޭ. ޒައިދު ބުނު ޙާރިސާ ޝަހީދު ވެއްޖިއްޔާ ޖަޢުފަރު ބުނު އަބީ ޠާލިބޭ. ޖަޢުފަރު ޝަހީދު ވެއްޖިއްޔާ ޢަބްދުﷲ ބުނު ރަވާޙާއޭ. ދެން މީ ހަމަ އެންމެ ފުރަތަމަ ލަޝްކަރު ކަންނޭނގެ ތިން ވެރިން އެކަކަށްފަހު އަނެކެއްގެ އައްޔަނު ކުރެއްވި. މި ލަޝްކަރު ވަކި ހިސާބަކަށް ދިޔަތަނުން މި ލަޝްކަރު، މި ބޭކަލުންނަށް އެނގިވަޑައިގަތީ ރޫމީންގެ 2 ލައްކަ މީހުން ތައްޔާރުވެގެން އެބަ އަންނަކަން. އެހެންވީމަ 3000ކާ 2 ލައްކަޔަކާ މީ އަޅާ ކިޔޭ އަދަދެއް ނޫން. ދެން މަޝްވަރާ ކުރި ކިހިނެއް ހެއްޔޭ ހަދާނީ، މަޑުކުރާނީހޭ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޚަބަރު ފޮނުވާފަ އިތުރު ޖަވާބެއް އަންނަންދެން. އެބޭކަލުން ނޫނެކޭ ހިނގާށޭ ދާން. ދެގޮތެއް އޮތީ މޮޅުވުމެއް ނޫނީ މަރޭ، މަރުވެއްޖެ ޝަހީދޭ ވާނީ. ދެން ކޮންމެއަކަސް މުއުތާ އެ ކިޔޭ ތަނުގަ ހަނގުރާމަ ހިނގި. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މާތް ﷲ ދައްކަވާވެސް ލެއްވި. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ޒައިދު ބުނު ޙާރިސާ މިހާރު މި ވަޑައިގަންނަވަނީއޭ ކުރިއަށް ވަރަށް ވަރުގަދައަށް ހަނގުރާމަ ކުރައްވައި ހަމަ އާއްމުކޮށް ކޮމެންޓްރީ މި އާއްމުކޮށް ކިޔާ ގޮތަށް އިތުރު ކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވިދާޅުވެ ދެއްވަނީ ޒައިދު ބުނު ޙާރިސާ ޝަހީދު ކޮށްލެވިއްޖެ. ދެން މިހާރު ޖަޢުފަރުގެފާނު ދިދަ ހިއްޕަވައިގެން ވަޑައިގަންނަވަނީއޭ. ޖަޢުފަރުގެ ކަނާތް ބުރިކޮށްލާފިއޭ. ވާތް ބުރިކޮށްލާފި. މިހާރު ޖަޢުފަރުގެފާނު ހުރީ ބާކީ ދެ އަތުގެ ބާކީ ހުރި ތަންކޮޅުން ހިފައިގެންނޭ، ދިދަ ހިއްޕަވައިގެންނޭ. ދެން ރޫމީއަކު އައިސް ޖަޢުފަރުގެފާނު އެކީގަ ދެބުރިކޮށްލީ. ދެން ޙަދީޘް ކުރަނީ ޖަޢުފަރުގެފާނަށް ދެ އަތުގެ ބަދަލުގަ ދެ ފިޔަގަނޑު ދެއްވައިފި. ސުވަރުގޭގެ ޖަޢުފަރުގެފާނު މިހާރު އުފެދިނީ އުދުހެނިއްޔޭ. އެހެންވެގެން ޖަޢުފަރު ޠައްޔާރު ނުވަތަ ޖަޢުފަރު ޒުލް ޖަނާޙައިންގެ ލަޤަބު ދެވުނީ. ދެން އޭގެ ފަހުން ޢަބްދުﷲ ބުނު ރަވާޙާ، ޢަބްދުﷲ ބުނު ރަވާޙާ ވެސް ކުރިއަށް ވަޑައިގަންނަވާ، ޢަބްދުﷲ ބުނު ރަވާޙާ ޝަހީދު ވެއްޖެ. މުސްލިމުންގެ ދިދަ އޮތީ ވެއްޓިފަ، ދިދަ ވެއްޓިއްޖެ. ދެން އެ އޮތީ ހަނގުރާމަ ބަލިވެފަ އޮތީ. ދެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކީރިތި ކުރައްވަން ފެއްޓެވި. ދެން މި ސާބިތު ބުނު އަގްރަމްއޭ ކިޔުނު އަޞްޙާބު ބޭކަލުން ދިދަ ނެންގެވި. ނަންގަވާ ވިދާޅުވަނީ މުސްލިމުންނޭ ވެރިޔަކު އައްޔަނު ކުރާށޭ. ހުރިހާ އެންމެން ގޮވާލީ ކަލޭގެފާނޭ. ވިދާޅުވި ތިމަން ކަލޭގެފާނު ތިކަމެއް މިކަމެއް ނުވާނެ. ޚާލިދު ބުނު ވަލީދާ ހަވާލު ކުރަން ވީނުން ހެއްޔޭ. ދެން ޚާލިދާ ހަވާލު ކުރި. ޚާލިދާ ހަވާލު ކުރި ވަރަށް ވަރުގަދަޔަށް ޚާލިދު ހަނގުރާމަ ކުރި. އެ ދުވަހު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ޚާލިދަށް ދިދަ ހަވާލު ކުރެވުނީ މިހާރު ދިދަ އެ ނެންގެވީ ސައިފުއްލާހި، ﷲ ތަޢާލާގެ ކަނޑީގެ ލަޤަބް، ސައިފުއްލާހިގެ ލަޤަބް އެ މި ޚާލިދު ބުނު ވަލީދަށް ލިބިވަޑައިގަތީ އެ ހަނގުރާމައިގަ. އެ ހަނގުރާމައިގެ ފުރަތަމަ ދުވަހު އެއްވެސް ބަޔަކު މޮޅެއް ނުވޭ. ދެވަނަ ދުވަހު ޚާލިދު ބުނު ވަލީދަށް، ޚާލިދު ބުނު ވަލީދު ވަރުގަދަ ކޮމާންޑަރ، އެނގިވަޑައިގަންނަވާ މި ހައިސިއްޔަތެއް ނެތްކަން 3000ގެ 2 ލައްކައަކަށް. އެމަ މި ޚާލިދު ބުނު ވަލީދު މި ދެވަނަ ދުވަހު ލަޝްކަރުގެ ތަރުތީބު ބަދަލުކޮށްލި. ބަދަލުކޮށްލައްވާފަ ދެން ފަހަތަށް މަޑުމަޑުން ހަނގުރާމަ ފަށާފަ މަޑުމަޑުން ފަހަތަށް ޖެހެން ފެށި. ދެން ރޫމީންނަކަށް ވެސް ނުކެރުނު ފަހަތުން އަންނާކަށެއް. އެމީހުން ހުރީ ބިރުގަނެފާ ހުރީ. މި ލަޝްކަރު އެމީހުން ހީކުރީ މުސްލިމުންނަށް އިތުރު އެހީތެރިކަން އައީއޭ. ދެން ވީ ގޮތަކީ މުސްލިމުންގެ ލަޝްކަރު ވެސް މަޑުމަޑުން ފަހަތަށް، މި ރޫމީން ވެސް މަޑުމަޑުން ފަހަތަށް ޖެހުމުން އެއްވެސް ބަޔަކު ރޫމީންނަކަސް ނުކެރުނު މިކޮޅަށް އަންނާކަށެއް. އެހެންވީމަ މީވެސް އަސްލުގަ އާދަޔާ ޚިލާފް މާތް ﷲ ގެ އެހީތެރިކަން، އެހެން ނޫނީ އެއްވެސް ހައިސިއްޔަތެއް އޮތް އެއްޗެއް ނޫން މީ. 3000އަކީ 2 ލައްކައިގެ ބަދަލުގަ. ދެން ޢަބްދުﷲ ބުނު ޢުމަރު ވިދާޅުވަނީ ދެން ތިމަންމެންނަކަށް ނޭނގުނޭ ހަދާނެ ގޮތެއް. ޢަބްދުﷲ ބުނު ޢުމަރު ވިދާޅުވަނީ ތިމަންމެން ހީކުރިއޭ މި ހަނގުރާމަމަތިން ފިލަން، އެކަން ނުކުރަން ވެގެން ފިލަން ދިޔައީއޭ. އެ ޤުރުއާނުގަ މާތް ﷲ އަންގަވަނީ ހަނގުރާމަ ލަޝްކަރު ދޫކޮށްލާ ހަނގުރާމަމަތީ މައިދާނުން ފިލަން ގޮއްސިއްޔާ ދެން ނަރަކައޭ ހައްގުވެގެން ވަނީ. މި ޢަބްދުﷲ ވިދާޅުވި ދެން އެއްކަލަ ކިހިނެއް ހެއްޔޭ ހަދާނީ؟ މަދީނާއަށް ދާނީ ހެއްޔޭ؟ ތިމަންމެންނަށް ތައުބާ ވެވޭނެ ހެއްޔޭ؟ ތައުބާއެއް ނުވެއްޖިއްޔާ ދެން ތިމަންމެން ގަތުލޭ ކޮށްލާނެ. މިކަހަލަ ގޮތަކަށް ވާހަކަ ދެކެވުމުން ދެކެވުމުން ތިމަންމެންނަށް މި މަދީނާއަށް އާދެވުނީ ފަތިސް ނަމާދުގެ ތަންކޮޅެއް ކުރިންނޭ. އިއްތިފާގުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނުކުމެވަޑައިގަތީ ކަންނޭނގެ. ޙަދީޘް ތެރޭ ކޮންބައެއް ހެއްޔޭ؟ ދެންނެވީ ﷲ ގެ ރަސޫލާއޭ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންމެންނަކީ ހަނގުރާމަމަތީ މައިދާނުން ފިލައިގެން އައި މީހުންނޭ. ދެން އެހެން ރިވާޔަތެއްގައި އިންނަނީ ތިމަންމެން ﷲ ގެ ރަސޫލާއޭ ތިމަންމެން ގަސްތު ކުރީމޭ ކަނޑަށް ދާން ވެސް. ވާހަކައީ ދެން ޖަންގަލީގަ މަދީނާއަށް ނާންނަން ހިތްދަތިވެގެން. މި ވާހަކައީ ޖަންގަލީގަ ނުވަތަ ކަނޑަށް އަރައިގެން ދެން އެ ދާތަނަކަށް ދާން ހިތްދަތިވެގެން. ޙަދީޘްވެރި ތިހެން ނަހަދާށޭ. ތިކަންތައް ނުކުރާށޭ. ތިމަން ކަލޭގެފާނަކީ މުސްލިމުންގެ ޖަމާޢަތުގެ ބޭކަލެކޭ. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަކީ ދެވަނަ ފަހަރަށް ހަމަލާ ކުރަން އެނބުރި އައި މީހުންނޭ. މި ޢަބްދުﷲ ވިދާޅުވީ ތިމަންމެން ވަރަށް އުފާވިއޭ. އެގޮތަށް އިތުރު ކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހިތްވަރު ދެއްވީމާ، ތިމަންމެން ރަސޫލު ތިލަފުޅުގަ ބޮސް ވެސް ދެއްވީމޭ އަސްލުގަ. އެ މީން އަސްލުގަ ދޭހަވާ އެއްކަމެއް މީ ވާހަކައެކޭ މީސްތަކުންނަށް ހިތްވަރު ދިނުން ކަން ހެޔޮ ކަންތައްތަކުގަ އެ ވަރަށް މުހިއްމު ކަމެކޭ ހިތްދަތިވާ ގަޑީގަ ވެސް އަސްލުގަ. ހަމަ އެގޮތަށް މި ޤާދިސިއްޔާ ހަނގުރާމަ ހިނގި ޢުމަރުގެފާނުގެ ވެރިކަމުގެ ދުވަސްވަރު ސަޢުދު ބުނި އަބީ ވައްޤާޞް ކޮމާންޑަރކަން ހެއްދެވި. ގާތްގަނޑަކަށް އީރާނު މި ޤާދިސިއްޔާ 180,000، އަނެއްކާ 101 ޓްރޭން ކޮށްގެން އެމީހުން ގެނައި. މުސްލިމުންގެ އަދަދު މިއުޅެނީ 20,000އާ 30,000އާ ދެމެދުގެ މިއުޅެނީ. ރުސްތަމް ކޮމާންޑަރަކީ އެމީހުންގެ. ދެން ބައެއް ތާރީޚު ފޮތްތަކުގައި ގެނަ ރުސްތަމަކީ އެއްކަލަ ޢިލްމު ނުޖޫމް ދަންނަ މީހެކޭ. ރުސްތަމަށް އެނގޭ މި ހަނގުރާމައިގަ މޮޅެއް ނުވާނެކަން. ރުސްތުމްގެ ނަޒަރިއްޔާ ހުރީ ކުދިކުދި ހަނގުރާމަ ކޮށްކޮށް ޢަރަބިންނަށް ހިފަހައްޓާލަން. މިކަހަލަ މި ނިންމެ ކަންތައް ނިންމާލާވަރު ބޮޑު ހަނގުރާމައެއް ނުހިނގުމަށޭ. އެމަ ޤާދިސިއްޔާ އީރާނަކާ މާދުރެއް ނުވާނެ. ގާތްގަނޑަކަށް އެ ދޭތެރެ އީރާނުން ނުކުމެގެން ރުސްތުމް ޤާދިސިއްޔާއަށް އައީ 6 މަސް ދުވަސް ހޭދަކޮށްފަ. އެހާ ގިނަ ދުވަސް. އެހެންވީމަ މީގަ ވެސް ވީ ގޮތަކީ އަސްލުގަ ﷲ ތަޢާލާ ފަތަޙަ ދެއްވީ މުސްލިމުންނަށް. އެއާ 180,000އާ ގާތްގަނޑަކަށް 30,000 ކިޔަން އުޅޭ. ހަގީގަތުގަ ހައިސިއްޔަތެއް ނެތް. ދެން ހަމަ އެގޮތަށް ޔަރުމޫކު ހަނގުރާމަ. ޔަރުމޫކު ހަނގުރާމައިގަ އެއީ ރޫމީންނަށް ކުރިން އެދި ޤާދިސިއްޔާއަކީ އީރާނު މީހުންނަށް ހިނގި ހަނގުރާމައެއް. ރޫމީންގެ 240,000 މީހުން ތިބި، މުސްލިމުންގެ އަދަދަކީ 40,000އާ 46,000އާ ދެމެދު. އެމަ މި ހަނގުރާމައިގަ އަސްލުގަ މުސްލިމުން ހަމަ ރިވާޔަތްތަކުގައި އިންނަނީ ފަހަތަށް ޖެހެމުން ޖެހެމުން އައިސް ފޭލިގެތަކާ ހަމަޔަށް ދިޔައިމަ އަންހެންވެރިން ފޭލިގެތަކުން ނުކުންނަނީ. ނުކުމެގެން މުސްލިމުންގެ ފިރިހެނުންތައް ގަޔަށް ތަޅާގަންނަނީ. ތަޅާގަތީ މުސްލިމުން އަނެއްކާވެސް ކުރިޔަށް ޖެހިލަނީ. އަނެއްކާވެސް ފަހަތަށް ޖެހިލީ އަންހެނުން ވެރިން މި ހަދާގޮތީ ތަޅާގަންނަނީ. ތަޅާގަތީ މުސްލިމުން ހަދާގޮތީ މިހާ ވަރެއްގަ އުޅުނީ. އެވާގެ އެހާ ބުރަ ހަނގުރާމައެކޭ. ދެން މީގަ އަސްލުގަ މުސްލިމުން ވަރަށް ހިތްވަރު ކޮށްލި، ގާތްގަނޑަކަށް 130,000 ރޫމީން ގަތުލުވި ކަމަށް ވަނީ މި ހަނގުރާމައިގަ. މީވެސް އާދަޔާ ޚިލާފް ހަނގުރާމައެއް އަސްލުގަ. ހަމަ ﷲ ތަޢާލާގެ އެހީތެރިކަން. އެހެން ނޫނިއްޔާ 240,000އާ، ދެން 46,000 ކީ ކަމުގައި ވިޔަސް މާބޮޑު ހައިސިއްޔަތެއް އޮތް އެއްޗެއް ނޫން އަސްލުގަ އެއީކީ. ދެން ހަމަ އެގޮތަށް ޙުނައިނި ހަނގުރާމަ. ޙުނައިނި ހަނގުރާމައިގަ އަސްލުގަ މުސްލިމުން މިފަހަރު އަދަދު ގިނައީ. 12,000 ހަވާޒިންނާ މި ސަގީފް ގަބީލާގެ ތިބީ 6000 މީހުން. މި މުސްލިމުންގެ އަދަދު ގިނަ ހަނގުރާމައެއް. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، "لقد نصركم الله في مواطن كثيرة." ތިމަން ﷲ ތަޢާލާ، "لقد نصركم الله"، ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް ވަރަށް ގިނަ ތަންތަނުގަ އެހީތެރިވެވޮޑިގަތޭ، "ويوم حنين"، އަދި ޚާއްޞަކޮށް ޙުނައިނުގެ ދުވަހުވެސް، "إذ أعجبتكم كثرتكم." ތިޔަބައިމީހުންނަށް އޮތީ ތިޔަބައިމީހުންގެ އަދަދު ގިނަކަން ފެނިފައޭ. އެ ދުވަހު މުސްލިމުން އެމީހުންގެ ހިތަށް ކޮންމެސް ވަރެއްގެ ބޮޑާވެރިކަމެއް އަސްލުގަ ވަނީ. "أعجبتكم كثرتكم فلم تغن عنكم شيئا." ތި އަދަދު ގިނަ ވުން ތިޔަބައިމީހުންނަކަށް އެއްވެސް ފައިދާއެއް ނުކުރިޔޭ. "وضاقت عليكم الأرض بما رحبت." އެހެމަ އެމީހުން ހަމަލާ ކުރީމަ، އެމީހުން ތިބި ފަރުބަދަތައް މައްޗަށް އަރާ ދުނި އުކަން ފެށީ. ހަމަ މުސްލިމުންނަށް މިވީ، ތިޔަބައިމީހުންނަށް މިވީ ބިން ތަނަވަސްވީރުވެސް ބިން ކުޑަތަންކޮޅަކަށް ނުވެ، "ثم وليتم مدبرين." ދެން ފިލަންށޭ ހުރިހާ އެންމެން ދުވި. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެތިން އަޞްޙާބު ބޭކަލުން މައިދާނު ތިބި. "ثم أنزل الله سكينته على رسوله وعلى المؤمنين وأنزل جنودا لم تروها." ދެން ﷲ ތަޢާލާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށާ މުއުމިނުންގެ މައްޗަށް ހިތްހަމަޖެހުން ބާވާލައްވާފަ، މުއުމިނު މީސްތަކުންނަށް ނުފެންނަ ލަޝްކަރެކޭ ފޮނުއްވި. މީވެސް އާދަޔާ ޚިލާފް އެހީތެރިކަމެއް ﷲ ތަޢާލާ މުސްލިމުން ދިފާޢު ކުރެވުމަށްޓަކައި. އާދެ، ދެން އަނެއްކާ ސުވާލުކޮޅަކަށް ޖެހިލާނެ އިނގޭތޯ؟ ސުވާލަކީ މީ، އަޖުވާ ކަދުރުގެ ފައިދާއާ ނުވަތަ މާތްކަމާ ބެހޭ ގޮތުން ތަފްސީލެއް ދެވިދާނެ ނުވަތަ ކިހިނެއްތޯ އެކަންތައް ވާނީ؟ އަޖުވާ ކަދުރު. މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘުން އަޖުވާ ކަދުރުގެ މާތްކަން އެބަ ސާބިތުވޭ. މި ބައެއް ބަލިބަލީގެ ވާހަކަ ވެސް، ޚާއްޞަކޮށް ސިޙުރުން ސަލާމަތްވާނެ ކަމަށް ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި އެބަވޭ އަޖުވާ ކަދުރު. އެއީ ޚާއްޞަކޮށް މަދީނާގަ ހުންނަ ކަދުރެއް ކަމަށް ބުނެވެނީ އިނގޭތޯ؟ މި އަޅުގަނޑު ކުޑަކޮށް ބަލާލިއިރު އިނގޭތޯ، އަޖުވަތުލް މަދީނާ އާންމު ގޮތެއްގަ އިނގޭ، މަދީނާގެ އަޖުވާ ކަދުރޭ މި ކިޔަނީ. ދެން މި ކަދުރަކީ، މި ކަދުރުގެ ވާހަކަ ދެންމެ ޝޭޚް ފައްޔާޒް ވިދާޅުވި ގޮތަށް ސުންނަތުގަ ވާރިދުވެފައިވާތީ ވަރަށް މަޝްހޫރު ކަދުރެއް ގޮތުގަ މި އޮންނަނީ. ދެން މި ކަދުރުގެ ދެ ވައްތަރެއް ހުންނަ ކަމުގަ ވިދާޅުވެފަ މި އޮންނަނީ އިނގޭތޯ. އެއް ވައްތަރަކީ ތަންކޮޅެއް ދިގުކޮށް ހުންނަ ވައްތަރެއް، އަނެއް ވައްތަރަކީ ވަށްކޮށް ތަންކޮޅެއް ކުރުކޮށް ހުންނަ ވައްތަރެއް. ދެން ދެންމެ ތި ވިދާޅުވި ގޮތަށް ދެން މީގަ އަސްލަށް ބަލާއިރުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ މި އޮންނަނީ ގާތްގަނޑަކަށް ކޮންމެ އަހަރެއްގަވެސް މަދީނާއި، މި މަދީނާގެ އިނގޭތޯ، މީގެ އެހެން ތަންތަނުގަސް މި ކަދުރު ނެތް ވާހަކައެއް ނޫން. 20 ޓަނާ 30 ޓަނާ ކޮންމެ އަހަރަކު މި އަޖުވާ ކަދުރު، މޮޅު ކަދުރު މި ތައްޔާރު ކުރެވެނީ. އެހެން ގާތްގަނޑަކަށް އަހަރެއްގެ މައްޗަށް 100 ޓަނު މަދީނާގެ އުފައްދާ މި އަޖުވާ ކަދުރު 100 ޓަނު ސައުދީ އަރަބިއާއިން ބޭރު ކުރެވޭ ވާހަކަ މިއޮތީ. ދެންމެ ތި ވިދާޅުވި ގޮތަށް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘްފުޅެއްގަ މި އޮންނަނީ މި عامر بن سعد عن أبيه عن النبي صلى الله عليه وسلم قال: من تصبح سبع تمرات عجوة لم يضره ذلك اليوم سم ولا سحر. މީހަކު ހެނދުނު އަޖުވާ ކަދުރުތަނެއް ހަތް ކަދުރު ކާފި ކަމުގަ ވާނަމަ، އޭނަޔަށް އެ ދުވަހެއްގަ މި ޒަހަރުގެ އަސަރެއްވެސް ނުކުރާނެ، އަދި ސިހުރެއްވެސް ނުޖެހޭނެ. ދެއްތޯ؟ ދެން މި ރިވާޔަތްތައް އެބަހުރި ތަފާތު ގޮތްގޮތަށް އައިއްސަ. ދެން އަޅުގަނޑު ބަލާލިއިރުގަ ޑޮކްޓަރ ޢަބްދުލް ބާސިޠް މުޙައްމަދު ކިޔާ ބޭފުޅެއް މީނަޔަކީ عضو الهيئة الخاصة بالإعجاز العلمي بالقرآن الكريم والسنة النبوية في مكة المكرمة. މި ސައިންޓިފިކް މި މިރަކަލްސް އޮފް މި ހޮލީ ޤުރުއާން އެންޑް ސުންނަ އެ މި ޖަމާޢަތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އޭނަޔާ އަދި މިސުރުގެ ޖަމިއްޔާ ސައިންޓިފިކް އެންޑް މިރަކަލް ޤުރުއާން އެންޑް ސުންނަ ބޭފުޅެއް ޑޮކްޓަރ ހާނީ މަޙްމޫދު ކިޔާ ބޭފުޅެއް. މި ބޭފުޅުން އެބަހުރި މިކަމާ ބެހޭގޮތުން ދިރާސާތަކެއް ހައްދަވާފަ. އެބޭފުޅުން ވިދާޅުވަނީ، އެތަނަށް އެއްބޭފުޅަކު ވިދާޅުވަނީ، މި ޙަދީޘުގެ އަޖުމަ ބެއްލެވުމަށްޓަކާ ތިމަންނަ ވަރަށް ގިނަ މީހުންނަށް، ބަލިޖެހިފަ ތިބި މީހުންނަށް މި އަޖުވާ ކަދުރު ދީގެން އަނެއް ތިމަންނަ ބެއްލެވީމޭ. ތަޖުރިބާ ކުރިއިރުގަ މީގެ ތެރޭގަ މި ވާގޮތަކީ ސިހުރު ޖެހިފަ ތިބޭ މީހުންނަށް މި އަޖުވާ ކަދުރު ބަރާބަރަށް މި ކާންދީގެން ކަންތައްތައް ކުރީމަ، އެމީހުން ބަނޑުތެރޭގަ ސިހުރު ކެވިފަ ހުންނަ މީހުންގެ ސިހުރުގެ ކަންތައްތައް ބޮޑުކަމު ދާއިރުގަ އެއާ އެކީގަ ބޭރުވެފަސް އެބަ ހުއްޓޭ. އިނގޭތޯ؟ ދެން ވަރަށް ދިގުކޮށް މީގެ ވާހަކަ ދައްކާފަ ހުރިކަން އަޅުގަނޑުގެ މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަކަށް އެހާ ގިނައިން ވާހަކައެއް ނެތް ދެއްކޭކަށް. މި ދެ ބޭފުޅުން، މި ޑޮކްޓަރ ޢަބްދުލް ބާސިޠް މުޙައްމަދާ ޑޮކްޓަރ ހާނީ މަޙްމޫދާ މި ދެ ބޭފުޅުންނަކީ ވެސް މި އަޖުވާ ކަދުރު ކަންތައްތަކާ ބެހޭގޮތުން ދިރާސާތަކެއް ހައްދަވާފަ، އެ ކަންތައްތަކުގެ ވާހަކަ ދައްކަވާފަ ހުރި ދެ ބޭފުޅުން. އެހެންވީމަ ޚުލާސާއަކީ، އަޖުވާ ކަދުރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘުގަ ވާރިދުވެފަ ގޮތަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ލިބޭ ކަމެއް. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި މި ކަދުރުގަސް ހަކުރު ވެސް ހުރޭ ފުދޭވަރަކަށް. އެހެންވީމަ ހަކުރު ހުންނަ މީހުންނަށް އަދި އެހާ ރަނގަޅު ނުވެސް ހިނގާދާނެ. ދެން ތަފާތު ގޮތްގޮތަށް ވާހަކަ ދައްކާފަ ހުރި. އިނގޭތޯ؟ އެހެން ދެން އަޅުގަނޑު އެހެން ސުވާލަކަށް ޖެހިލާއިރު މިހާރު ސުވާލުގަ މި ބުނަނީ، މަޙުޝަރު ދުވަހު ދަރިން ގިނަ ވުމުން ކުރާނެ ފައިދާއަކީ ކޮބާ ހެއްޔެވެ؟ މަޙުޝަރު ދުވަހު ދަރިން ގިނަވުމުން ވަކި ކުރާނެ ފައިދާއެއް އެހެން އެނގިފަކާއެއް ނެތް. އެހެންނަމަވެސް މި ވާހަކައީ ދުނިޔޭގަ ކުރާނެ ފައިދާއެއް ހުރި. މަޙުޝަރު ދުވަހު ދަރިން ގިނަވެގެން ކުރާނެ ފައިދާއެއް އެއްވެސް ކަހަލަ އެއްޗެއް އަޅުގަނޑަކަށް މިހާތަނަކަށް އެނގިފައެއް ނެތް. އެކަމު ދުނިޔޭގަ އެ ދަރިންތައް ރަނގަޅަށް ތަރުބިޔަތު ކުރެވިއްޖިއްޔާ، އެ ދަރިން ކޮންމެ ކުއްޖަކު ކޮންމެ ނަމާދެއް ކުރާ ދުޢާއެއް މައިންބަފައިންނަށް ވަރަށް ދުޢާތަކާ އެއްޗިހި ލިބިގެން އަންނާނެ. އެ ބައިތައް އެބައުޅޭ. އަނެއްކާ މި ދަރިން ރަނގަޅަށް ތަރުބިޔަތު ކުރުމުގެ ފައިދާ ވެސް އޮންނާނެ. މަޙުޝަރު ދުވަހުން އެހެން ދަރިން ގިނަވެގެން ދެން ހަމައެކަނި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްގަ މި އިންނަނީ އުއްމަތް ގިނަވީމަ ތިމަންކަލޭގެފާނު ފަޚުރުވެރިވެވަޑައިގަންނަވާނަމޭ. އެ ނަބީ ބޭކަލުން މައްޗަށް މައިންބަފައިންނަށް އެ މާބޮޑު ފައިދާއެއް ކުރާ ކަހަލަ ކަމެއްގެ ވާހަކަ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. ދެން މި ޤިޔާމަތްދުވަހުން މި ކުރާނެ ފައިދާ ދެން މި މިސާލަކަށް ބައެއް ފަހަރަށް އެ ސުވާލުގެ ގޮތުން މަޙްޝަރު ދުވަހުން އެއީ މި ވަކި މި ދުވަހެއްގެ ވާހަކަ ދައްކަނީ އިނގޭތޯ؟ އޭގެ ބަދަލުގަ ފަހަރެއްގަ ވެދާނެ އެ ޤިޔާމަތް ދުވަހުން. ދެން މި ދެންމެ އިޝާރަތް ކުރެއްވިހެން ދުޢާ ގިނަ ކުދިން ތިބެފަ، ގިނަ ކުދިން ދުޢާ ކުރީމަ ހަމަ ސަވާބު އިތުރުވާނެ. އެއީ މި އިންސާނާ މަރުވުމަށްފަހު އޭނަގެ ޢަމަލުތައް އެހާ ހިސާބުން އެއޮތީ ހުއްޓިފަ. ދެން އޭނަޔަށް ލިބެނީ އޭނަގެ ދަރިން ކުރާ މި ދުޢާތަކާ އެކަހަލަ ކަންތައްތައް ތިން ކަމެއްގެ ތެރެއިން އޭނަގެ ދަރިން ކުރާ މި ދުޢާއަކީ އޭނަޔަށް ސަވާބު ލިބޭނެ ކަމެއް، ގެރެންޓީ ސަވާބު ލިބޭނެ ކަމެއް ގޮތުގަ އޮންނަނީ. އެހެންވީމަ އޭގެ އެގޮތުން ފައިދާވާނެ އެމީހުން މި ނަން ރަނގަޅަށް މި ހެޔޮގޮތް ދަސްކޮށްދީފަ ވަންޏާ، އެމީހުން ހެޔޮމަގުގަ ހިނގަންޏާ، من دل على މި خير فله مثل أجر فاعله. އެހެންވީމަ ހެޔޮކަމަކަށް މަގު ދައްކާފި މީހަކަށް އެ ސަވާބު ލިބޭ ގޮތަށް އެ ސަވާބުތައް ލިބޭނެ. އެއީ ދެން އަނެއްހެން ވިދާޅުވިހެން މަޙްޝަރު ދުވަހުގެ ވަކި ކަމެއް. ދަރިން ގިނަވުމަކުން ދެއްތޯ؟ އަނެއް ސުވާލަކީ، ނަމާދު ކުރާއިރުގަ ތާކިހާ އެޅުމަކީ ކޮންކަހަލަ ކަމެއް؟ ނަމާދު ކުރާ އަސްލުގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެން އާއްމުކޮށް އުޅުއްވަނީ ފަގުޑި އަޅުއްވައިގެން. ދެން އަރަބިންގެ އާދަކާދަ ބައެއް ފަހަރު ނަންގަވައިސް މި ނަމާދު ކުރައްވާ. ދެން މީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ބޮލުގަ އެއްޗެއް އަޅައިގެން ނަމާދު ކުރުމުގެ އެއްވެސް މާތްކަމެއް ނެތޭ ދޭހަވާކަށެއް ބޮލުގަ އެއްޗެއް އެޅުން. ދެން އޮތީ ޒީނަތްތެރިކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް ހެއްޔޭ އެނގޭތަ؟ ދެން އެ ދެން ޤުރުއާނުގައި އޮތީ خذوا زينتكم عند كل مسجد، ނަމާދު ކުރުމުގަ ވާހަކައިގެ ޒީނަތްތެރިވާށޭ. ދެން އެ އެތަނެއްގެ އާދަކާދައަށް ބެލިދާނެ. އެހެން ނޫނީ އެގޮތަށް ދަލީލެއް އުސޫލެއް ގޮތަކުން ނެތްކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ ބޮލުގަ އެއްޗެއް އަޅައިގެން އިތުރަށް ސަވާބު ލިބޭނެ ކަމުގެ އެއްވެސް ދަލީލެއް ނެތްކަމަށް. ދެން މި އަޅުގަނޑުމެން ކުޑައިރު ފެނުނު މަންޒަރަކީ، މި ބޮލުގަ އެއްޗެއް އަޅާނެ، ގައިގަ އެއްޗެއް ނެތަސް. އެހެންނަމަވެސް ޙަދީޘްގަ އޮންނަނީ ގައިގަ އެއްޗެއް އޮންނަން ޖެހޭ ކަމަށް އޮންނަނީ. ލިބޭ މީހަކު، ނުލިބޭ މީހަކު އަދި އެހެން މައްސަލައެއް. އެހެންނަމަވެސް ކިރިޔާވެސް ލިބޭ މީހެއް ވެއްޖިއްޔާ. ދެން މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަގުޑި ނަންގަވާފަ، ބާއްވަވާފަ، ނަމާދު ކުރެއްވި ކަމަށް އެބަ ބައެއް ރިވާޔަތްތައް އެބައޮތް. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ މި ހުއްދަކަން ބަޔާން ކުރައްވާށޭ، އެއީ އެ މި އާދަކާދައިގެ ތެރެއިން އެކަން އެ މުޖްތަމަޢެއްގަ ޒީނަތްތެރިވުމުގެ ކަންތައްތައް ހުންނަ ގޮތުގެ ތެރެއިން އެ މި ފަގުޑި އަޅާ މުޖްތަމަޢެއް ވެއްޖިއްޔާ ފަގުޑި އެޅުން އެކީ މައްސަލައެއް ނޫން. މި ތާކިހާ އަޅާ މުޖްތަމަޢެއްގެ ތާކިހާ އެޅުން އެކީ މައްސަލައެއް ނޫން. އަދި މި ނޭޅުމަކީ ވެސް އޭގެ ޒާތުގަ މައްސަލައެއް ނޫން. އާދެ، އަޅުގަނޑުމެންގެ ވަގުތުވެސް ވަރަށް ކައިރިވުމާއެކު އަދި ސުވާލެއް ކޮށްލާނަން އިނގޭތޯ. އެ ސުވާލުގަ މި އޮންނަނީ، އޮޅުވާލައިގެން އާސަންދައިން އެކި ކަންކަމަށް ޚަރަދު ކުރުމުގެ ޒިންމާ ނަގަން ޖެހެނީ ކޮން ފަރާތަކުން ހެއްޔެވެ؟ މީގަ ވާގޮތުގެ އަސްލުގަ މީ ވިސްނަން ޖެހޭ ކަމެއް. އަސްލު މިހާރު މި އަޅުގަނޑުމެން މިދަނީ ބޭރު ތަންތަނަށް، މި އެއްކަލަ އިންޑިއާ ތަންތަނަށް ގޮސް ހަމަ އެ ބަލަން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވިސްނާލަންޖެހޭ. އެއީ މި އުޅެނީ މުޅި އާއްމުންގެ ހައްގުތަކެއް މި އުޅެނީ. އަޅުގަނޑުމެން ވެގެން ނުވާނެ ސަބަބަކަށް އަޅުގަނޑުމެންގެ ސަބަބުން އެހެން ބަޔަކު ނާޖާއިޒް ފައިދާ ނަގާ ބަޔަކަށް އަހަރުމެން ވެގެން ނުވާނެ. އެހެންވީމަ މި ބަލާލަންޖެހޭ ހައްދާ ޓެސްޓުތަކާ އެއްޗިހިތައް މި ހެއްދެނީ ހަމަ ރަނގަޅަށްތޯ އެމީހުން އެ ހޮސްޕިޓަލުގެ މީހުން އެކަން އެ ކުރަނީ. އެ އަޅުގަނޑުމެންނަށް ހިތަށް އަރަނީ އަޅުގަނޑުމެން ގޮތުން ދާ އެއްޗެއް ނޫނޭ، ކޮންމެ ގޮތެއް ވިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު މީ ހަމަ ބައިތުލްމާލް، ބައިތުލްމާލަކީ ހުރިހާ މުސްލިމުންގެ ހައްގު އޮންނަ އެއްޗެއް. އެހެންވީމަ އަސްލު ވިސްނާލަންޖެހޭ ތިމަންނަ މި ހައްދާ ޓެސްޓަކީ މި މުހިއްމު އެއްޗެއްތޯ ނޫންތޯ، މުހިއްމު ނޫނިއްޔާ ހައްދައިގެން ހަމަ އެގޮތަށް އެ ވިސްނާލަން ޖެހޭނެ އަސްލުގަ މި ހުރިހާ. އެހެން ނޫނިއްޔާ އޭނަ ވާނީ ނުބައިކަމަކަށް ވާހަކައަކީ އެހީތެރިވާ ކަމަށް އަންނާނެ. އޭނަ އެނގިހުރެ އެކަންތައް ދަންޏާ. އެހެންވީމަ އޭނަ އަޅުގަނޑުމެން އެބައިނގޭ މިކަން އެބަ ހިނގާކަން. އެހެންވެއްޖެ އަޅުގަނޑުމެން ޖެހޭނެ އެކަމަށް ވިސްނައިގެން ތިބެން ވެސް ޖެހޭނެ އަސްލު. ދެން މީގަ ދެން އެ ވިދާޅުވި އެ ވާހަކަފުޅަށް ދެން މި އަޅުގަނޑުމެންނަށް ދެން ދިމާވާނެ މައްސަލައަކީ އާންމު މީހަކަށް ވަރަށް އުނދަގޫވާނެ މި ދެނެގަންނަން. އެއީ މި ޑޮކްޓަރު އެހެން ވިދާޅުވީމަ، އެއީ މި ކުރަން ޖެހޭ އެއްޗެއްތޯ ނުވަތަ ނޫންތޯ. ދެން މި ބައެއް ފަހަރަށް ނުކުރަން ހަދައިގެން މި ބޭސްވެރިކަމަށް ވެސް މި ވާހަކައެކޭ ބަލިވެސް ދެނެނުގަނެވިދާނެ އިނގޭތޯ. އެހެންވީމަ މި އެ ވިދާޅުވި މައްސަލަ ނިކުންނާނީ އެ ކަންތައް އެނގެންޏާ އިނގޭތޯ. އެހެންވީމަ ނޭނގެންޏާ އޭގަ ނޯންނާނެ މި ކުރާނެ ކަމެއް އިނގޭތޯ. މިސާލަކަށް ކޮންމެ ކޮންމެ މީހަކަށް ނޭނގޭނެ މި ޓެސްޓު ކޮންމެހެން ހަދަން ޖެހޭ ކަމެއް. ޑޮކްޓަރު ބުނީމަ ހަދާނީ އިނގޭތޯ. ދެން މި އެ ވިދާޅުވިހެން މި ތިމަންނަ އަތުން ދާ އެއްޗެއް ނޫނޭ، ވަރިހަމަ ކޮށްލީމަ އޭގަ މި ނޭދެވޭ އަސަރު ކުރާނެ އިނގޭތޯ. އެއީ މީގަ އަޅުގަނޑަށް ހީވަނީ އަސްލުގަ މި އާސަންދައާ ބެހޭ އޮފީހުން އެބަޖެހޭ ކޮންމެވެސް ވަރަކަށް މިކަން މިސާލަކަށް އިންޑިއާގަ މި އެ ފެންވަރުގެ މީހަކު ބަހައްޓަން އެ ޓެސްޓުތައް. ދެން ކޮންމެވެސް އުނދަގޫތަކެއް ވުން އެކަށީގެން. އެކަމް އުނދަގޫތަކެއް ޖެހޭނެ ކޮންމެވެސް ވަރަކަށް ކެތްކޮށްލަން. ނުހައްގުން ބަޔަކު އެ ފައިސާތަކެއް ވާހަކަ އަޅުގަނޑުމެން ބައިތުލްމާލުން ގެންދާއިރު، އެ ވާހަކަޔަކީ އެކަހަލަ ކޮންމެވެސް ކަހަލަ ގޮތެއް މި ކަނޑައެޅެންޏާ އެ ހަމަ ޖެއްސުން ރަނގަޅު. އުނދަގޫ ކަމަކަށް ވާނެ. މި އާސަންދަ ހަމައެކަނި މިސާލަކަށް ދެންމެ ތި ވިދާޅުވި ގައުމަކު ވެސް ނޫން، ވަރަށް ގިނަ ގައުމުތަކު ދެތިން ހަތަރު ގައުމެއް އަޅުގަނޑަށް ހީވަނީ އާސަންދަ ވެސް އޮވޭ. ދެން އެތަންތަނުގަ މީހުން ބޭތިއްބަން ވެސް ދެއްތޯ؟ ފަސޭހަ ކަމެއް ނޫން ދެއްތޯ. ދެން އަދި ހަމަ އެންމެ ސުވާލެއް ދަންނަވާލަން. ތަންކޮޅެއް ކުރުކޮށް ޖަވާބު ދެއްވާފަ ވަރަށް ރަނގަޅު އިނގޭތޯ. ބުނަނީ ފިރިމީހާ އަތުގަ ފައިސާ ހުރެފަ، އަނބިމީހާ ވަޒީފާ ގޮސްގެން ލިބޭ ފައިސާއިން ގޭގެ ޚަރަދުތައް ކުރަން މި ޖެހެނީ ގަސްތުގަ އަނބިމީހާ ލައްވައި މި ޚަރަދު ކުރުވަނީ. މީ ރަނގަޅު ގޮތެއް؟ އަނބިމީހާ ރަނގަޅީ ނޫން. ކިހިނެއްތޯ؟ އަނބިމީހާ ރަނގަޅީ ނޫން ހެއްޔޭ؟ އޭނަ ހުރިހާ ޚަރަދެއް ކުރަން. ފިރިމީހާ ދެން ޝުކުރު ކުރަން ޖެހޭ ކަމެއް އަސްލުގަ. އެކަމް މީގަ ވާތީ އަނބިމީހާ ކުރުން ލާޒިމް ޚަރަދެއް ނޫން އެއީ. ލާޒިމެއް ނޫން ދެއްތޯ؟ ދެން ފިރިމީހާ މި ޚަރަދު ކުރަން، ފިރިމީހާ ހުއްދަޔާއެކު ވަޒީފާއަށް ދަންޏާ. އެހެން ވެއްޖެއްޔާ ފިރިމީހާ ހުރިހާ ޚަރަދެއް ކުރަން ޖެހޭނެ، އަނބިމީހާ ކުރަން ޖެހޭ ޚަރަދެއް ނޫން އެއީ. އޭނަ ރަނގަޅުކަމުން ކުރަނީ އަސްލުގަ. މި އަސްލު ގޭގެ ޚަރަދު ޒިންމާ ނެގުމަކީ ފިރިމީހާ ކަމެއް ދެއްތޯ؟ އަނބިމީހާ ނޫން ދެއްތޯ؟ އަޅުގަނޑުމެންގެ އަދިވެސް އެބަހުރި ބައެއް ސުވާލުތައް. އެހެންނަމަވެސް އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ފަދައިން އަޅުގަނޑުމެން ހުރިހާ ސުވާލުތަކަށް އެއްފަހަރާ ޖަވާބު އެރުވުމަކީ ދަތިކަމަކަށް ވާނެ. އެހެންވެ މިރޭވެސް އަޅުގަނޑުމެން އެބަޖެހޭ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދިވެސް އިންޝާﷲ އަންނަ ހަފްތާގަސް ތިބޭފުޅުންނާއެކީގަ ހަމަ މިފަދަ ސުވާލުތަކާ އަދި އިތުރު ދީނީ މައުލޫމާތުތަކާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.